އައްސަލާމު ޢަލައިކުމް. ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވަރަށް ލޯބިވުމަށް ފަހުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ކުޅިވަރު ފައިލް ޕްރޮގްރާމާއިގެން ކުރިއަށް ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ދެން ހަމަ ރަމަޟާން މަހާ އީދުގެ ހެޔޮ އެދުމާ ތަހުނިޔާވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކޮށްލަން. ދެން ކުޅިވަރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ދިޔަ. އެހެން ނަމަވެސް ދަތި އުނދަގޫ ހާލަތެއް އަޅުގަނޑުމެންނާ މިވަގުތުވެސް ބައްދަލުވެފަ މިއޮތީ، ކުޅިވަރުތައް ކުޅެވޭނެ ގޮތެއް ނެތް. އަދި ހަމައެއާއެކީގަ ކުޅިވަރުތައް ފެށޭނީ ކޮންއިރަކުން ވެސް ބުނާކަށް ވެސް ނޭނގެ. އެހެންވީމަ މި ހާލަތުގަ އަޅުގަނޑުމެން ހަމަ ކެތްތެރިކަމާއެކީ މި ތިބެނީ. ހަމަ ކުޅިވަރުގެ ވާހަކަ ދައްކާލުމަކީ މިވަގުތުވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެފްއޭއެމްގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ބައްސާމް. ވަރަށް ދުވަސްތަކަކަށް ފަހު އަޅުގަނޑުމެންނާ މި ބައްދަލުވީ. ދެން ކުޅިވަރު ފައިލް ވެސް މި ބޭއްވުނީ ރަމަޟާން މަހަށް ފަހު އަދި އަލަށް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. މި ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އަޑުއިވިގެން މިދިޔަ އެއްކަމަކީ އޭއެފްސީ ކަޕުގެ ވާހަކަ. އެހެންތޯ؟ މި އޭއެފްސީ ކަޕު ކުޅެން ދެން ހަމަ ކުޑަތަންވެފަ ވަނިކޮށް މުބާރާތް ކެންސަލް ކުރަން މި ޖެހުނީ. އެހެންތޯ؟ އެކަމާ ގުޅިގެން ބޮޑެތި ފާޑުކިޔުންތަކެއް ވެސް އޮތް އިނގޭތޯ. މި މުބާރާތް ނުބޭއްވުމާ ބާއްވަން އުޅުނީމަ އައި ފާޑުކިޔުންތަކާ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ އެކަމާ ބެހޭގޮތުން؟ އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ރާއްޖެ ކަހަލަ ގައުމަކަށް އޭއެފްސީގެ މިކަހަލަ ގްރޫޕް ސްޓޭޖެއް ބޭއްވުމުގެ ފުރުސަތު ލިބިގެން ދިޔުމަކީ ހަމަ އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ކަމެއް. އެއާ އެކީގަ އަޅުގަނޑުމެން ބިޑް ކުރިއިރުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ މި ކޮވިޑްގެ ހާލަތު އޮތީ ރަނގަޅު ވަރަކަށް އަދި ރަނގަޅު ވަމުންދާ މަންޒަރު ފެންނަމުން ދިޔައީ. އެއާ އެކީގަ އަޅުގަނޑުމެން ހަމަ ސަރުކާރާ އަދި ހަމަ އެޗްޕީއޭއާ އެއްކޮށް މަޝްވަރާ ކުރުމަށްފަހު ހުއްދަތަކެއް ލިބި، އަދި ވަރަށް ހަރުކަށި ގަވާއިދުތަކެއް އޭގެ ތެރެއަށް ލެވިގެން އަޅުގަނޑުމެންގެ މި ހުއްދަތަކެއް ލިބިގެން މި ދިޔައީ. އެހެން ނަމަވެސް، އެއީ ގާތްގަނޑަކަށް މީގެ ދެ މަހެއް ވަރު ކުރިން. އެހެން ނަމަވެސް، މި މުބާރާތް ނުވަތަ ގްރޫޕް ސްޓޭޖް ބޭއްވެން ވަގުތު ކުޑަތަން ވެގެން ދިޔައިރުގަ ރާއްޖޭގެ ހާލަތު ވެސް ދިޔައީ ގޯސްވަމުން. އެހެން ނަމަވެސް ހަމަ ސަރުކާރާ އަދި އެޗްޕީއޭ ހަމަ އަޅުގަނޑުމެންނަށް ކުރިން ދެއްވި އެ އެއްބާރުލުމާ އެކީގަ، ހުއްދަ ވެސް ހަމަ ކުރިއަށް ގެންދިޔުމަށް ހަމަ އިތުރު ހަރުކަށި ފިޔަވަޅުތަކެއް އަނެއްކާވެސް އިތުރު ކުރެވިގެން، އާ މެޝަރސްތަކަކާ އެކުގަ އަޅުގަނޑުމެންނަށް ހުއްދަ ދެވިގެން އަނެއްކާވެސް ދިޔަ. އެހެން ނަމަވެސް، ކަން ދިމާކުރި ގޮތުން މި އެ ޓީމުގެ ހަމަ ކުޅުންތެރިންތަކެއް މި ބޭރަށް ނިކުތުމާ ގުޅިގެން އަދި އެ ދަނޑިވަޅަކީ ރާއްޖޭގެ ކޮވިޑް ކޭސްތައް، ޕޮޒިޓިވް ކޭސްތައް ވެސް ވަރަށް ހަމަ މައްޗަށް ގޮސްފަވާ ވަގުތެއް. އަދި ހަމަ އެއާއެކީގަ އެތައް ފުރާނަތަކެއް ގެއްލިގެން ދިޔަ ވަގުތުތަކާ ދިމާވިއިރުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ނެގި ޑިސިޝަނަކީ އަޅުގަނޑުމެން ހަމަ ސަޕޯޓް ކުރަން ޖެހޭ ޑިސިޝަނެކޭ. ސަރުކާރުން އެއީ އެ ހިސާބުން މުބާރާތް ކުރިއަށް ނުގެންދެވޭ ގޮތަށް ނިންމަން. ދަތި އުނދަގޫ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް އެ ފޯރުކޮށްދިން ފުރުސަތުގަ އާ ޓީމަކުން މި ހަމަ ވަރަށް ޒިންމާދާރުކަން ކުޑަގޮތަކަށް މި ކުރެވުނު ކަމަކާ ހެދި މުޅި އެތި ހަމަ ހުއްޓިގެން މި ދިޔައީ. އެހެންވީމަ އެކަމާ އަޅުގަނޑު ހިތާމަކުރަން. ހަމަ އެއާއެކީގަ މި ދަނޑިވަޅުގަ ހަމަ ނުބޭއްވުމަކީ ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެތައް ދިވެހިންނަކަށް ހަމަ މި ހިތަށް ފިނިކަމެއް ވެސް ހަމަ ގެނުވާނެ ވަގުތަކަށް ވެގެން ދާނެ. އެހެންވީމަ ދެ ގޮތަށް ވެސް ހަމަ މީގެ ދިޔައީ ކުރިއަށް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ފަހަރު ދެން ކަން ދިމާކުރި ގޮތެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަދި ކުރިއަށް އޮތް ތަނުގަ މި ރާއްޖޭގެ ހާލަތު ރަނގަޅުވަމުން ދާ ވަގުތުތަކެއްގަ އަލުން ހަމަ މި އިންޓަނޭޝަނަލް މެޗްތައް ހޯސްޓް ކުރުމުގެ ފުރުސަތުތަކަށް ހަމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނެ. އަދި މި ބައެއް ފަރާތްތަކުން ދެން ކޯޗުންނާ ކުޅުންތެރިން ކަންބޮޑުވުން އޮންނާނެ. އެހެންތޯ؟ މި ބައެއް މީޑިއާތަކުން ފާހަގަވެސް ކޮށްފަ އޮތް، މުބާރާތް ބާއްވަން އެފްއޭއެމަށް މި ކެންސަލް ކުރިއިރުގަ މަޝްވަރާ ނުކުރޭ، ވަރަށް ވަގުތު ކުޑަތަންވެފައޭ އޭރު އޮތީ ޓީމްތައް ވެސް އައިސް. އެހެންތޯ؟ ބައެއް ޓީމްތައް އައިސް، އަނެއް ބައެއް ޓީމްތައް ދަތުރުމަތީގަ، ބައެއް ޓީމްތައް އެއާޕޯޓްތަކުގަ ތިބި ފޮޓޯތައް ވެސް އޮތް ރާއްޖެ އައުމަށްޓަކާ. އެހެންވީމަ ކިހިނެއްތޯ އެ މަޝްވަރާ ކުރެވުނުތޯ؟ އެ ކިހާ ބޮޑު ގެއްލުމެއް ކަމަށްތޯ ސިފަ ކުރަނީ؟ މި ކޭސަސްތައް މައްޗަށް ދިޔުމާ އަދި ހަމަ އާންމު ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ފާޅުކުރަމުން ފެށުމާ އެކީގަ އަޅުގަނޑުމެންނާ މަޝްވަރާތަކެއް ކުރެވުނު. އެހެންނަމަވެސް، މަޝްވަރާ ކުރެވުނީ މި ހުއްޓުވާކަށް ނުވަތަ ހުއްޓާލާކަށް ނޫން. އެހެންނަމަވެސް، މި ހުއްދައިގެ ދަށުން އެއްވެސް ކަހަލަ މި ނުކަސިޔާރު ގޮތަކަށް ކަމެއް ނުދިޔުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެންނަމަވެސް، ކަންދިމާކުރި ގޮތުން މި ދިމާވީ އެހެން ގޮތަކަށް. އެހެން ހަމަ އެއާ އެކީގަ މި ހުއްޓިގެން މި ދިޔައީ. ދެން އެހެންނަމަވެސް، މީގަ ވިސްނާލަން ޖެހޭ ބައެއް ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ މި ގްރޫޕް ސްޓޭޖެއް ބޭއްވިއިރުގަ ގާތްގަނޑަކަށް ބޭރުގެ ތިން ޓީމެއް އައުމާ އަދި ހަމަ އެއާއެކީގަ މި ގްރޫޕް ސްޓޭޖް ބޭއްވުމަށްޓަކާ ވަރަށް ގިނަ އޮފިޝަލުން މި ދެންނެވި ރެފްރީންނާ، މެޗް ކޮމިޝަނަރުންނާ، މި ހުރިހާ ބޭފުޅުންނާ އަދި އޭއެފްސީގެ މި ކޮންޓިންޖެންޓެއް ވެސް އަންނަ ގޮތަށް މި އޮތީ. މި ހުރިހާ ބޭފުޅުން ތިބި އެކި ތަންތަނުން ޓްރާންސިޓްގަ މި ދަތުރުތައް ފަށާފަ ރާއްޖެ އައުމަށް އަދި ހަމަ އެއާއެކީގަ މި ބޭރުގެ ޓީމްތަކުން ހުރި ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ ހޮޓާތަކަށް ބުކިންސްތައް ހެދުމާ އަދި އެއާލައިންގެ ޓިކެޓްތައް ނެގުމާ މި ހުރިހާ ކަމެއް ނިމިފަ. އެހެންވީމަ ވަރަށް ބޮޑު ގެއްލުމެއް ލިބިގެން މިދިޔަ ހަގީގަތުގަ އެ ކްލަބްތަކަށް. އެއީ އެބޭފުޅުންގެ ހަރަދުގަ މިކަން މި ކުރަނީ. ކުރާއިރުގަ އޭގެ ގެއްލުން ފޫބެއްދޭނެ ގޮތަކީ ކޮބައިތޯ މި ދެން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާ ވިސްނާލަން ޖެހޭނެ ކަންތައް. އެހެންވީމަ އެހާ ކައިރިވެފަ އޮއްވާ މިގޮތަށް ޑިސިޝަނެއް އައުމާއެކީގަ މިފަދަ ގެއްލުންތައް އަންނާނެ. ހަމަ އެއާއެކީގަ އޭއެފްސީގެ ހަމަ ނުރުހުން ވެސް ފާޅު ކުރި. ހަމަ މި ވަރަށް ބޮޑަށް މިކަމާ ބެހޭގޮތުން ހަމަ ކަންބޮޑުވުން ފާޅުކޮށް އަދި ކުރިއަށް އޮތްތާގަ ހަމަ އެފްއޭއާ މެދުގަ ކޮންމެސް ކަހަލަ މި ޑިސިޕްލިނަރީ ފިޔަވަޅެއް ވެސް ހަމަ އެޅިގެން ދާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑުމެން މިހާރު މި މަޑުކުރަނީ ދެން ކަން އޮތް ވާނީ ކިހިނެއްތޯ ކުރިއަށް އޮތްތާގަ. އެއްކަމަކީ ގްރޫޕް ސްޓޭޖް ބޭއްވޭނީ ކޮންތާކުތޯ ނުވަތަ ކޮން ވަގުތުތަކެއްތޯ ބެލުން. އެއާއެކީގަ އަދި އަޅުގަނޑުމެންނަށް އަންނާނީ ކޮން ކަހަލަ މި ޕަނިޝްމަންޓެއްތޯ ބެލުން. އެހެންވެ މިވަގުތަށް ހަމަ އަޅުގަނޑު މަޑުކޮށްލާ މިތިބީ އޭއެފްސީން ކޮން ގޮތަކަށްތޯ މިކަން ނިންމާނީ، ކުރިއަށް ދާނީ އެކަމުގަ މިތިބީ. އަދި މި ތި ފާހަގަކުރި ގޮތަށް ދެން މި އަޅުމެން ކުދި ގައުމުތަކަށް ބަލާލާއިރުގަ އެންމެ ގާތް އެއް ގުޅުމެއް ހަގީގަތުގަ އޮންނަ ގައުމަކަށް ވާނެ ކަންނޭނގެ އޭއެފްސީއާ ފީފާ ވެސް ރާއްޖެއިން. އެހެންތޯ؟ އަދި ހާއްސަކޮށް ބައްސާމަކީ ވަރަށް އެ ގާތް ގުޅުން އަބަދުވެސް ދަމަހައްޓަމުން އަންނަ ފަރާތެއް. މީގެ ކުރީވެސް އެ ގުޅުންތައް އޮވޭ. އެހެންތޯ؟ އެހެންމަ މި ކޮންކަހަލަ ފިޔަވަޅެއް ކަމަށްތޯ ލަފާ ކުރެވެނީ؟ މި ރާއްޖެއަށްތޯ ފިޔަވަޅު އަންނާނީ، އެފްއޭއަށްތޯ ފިޔަވަޅު އަންނާނީ، ދެން އޭގެ ތެރޭގަ މުބާރާތް ބޭއްވުންތައް ކިހިނެއްތޯ؟ އެއީ ކަންނޭނގެ ދެން އެންމެ ބޮޑު، އަބަދުވެސް އަޅުމެން ބޭނުންވޭ އިންޓަނޭޝަނަލް މުބާރާތްތައް ރާއްޖޭގަ ކުޅޭތަން ބަލަން. އެހެންތޯ؟ ކިހިނެއްތޯ ގަބޫލު؟ މި އަޅުގަނޑު ގަބޫލު ކުރާ އޮތީ އޭއެފްސީން ފިޔަވަޅެއް އަޅަންޏާ އަޅާނީ އެފްއޭއެމްއަށް. އެފްއޭއެމްއަކީ ރާއްޖޭގަ މި އޭއެފްސީގެ އޮންނަ ޕާޓްނަރަކަށް މި އޮންނަނީ. އަދި ފުޓުބޯޅައިގެ ހުރިހާ ހަރަކާތެއް ކުރިއަށް ގެންދާނީ ހަމަ އެފްއޭއެމް. އެހެންވީމަ ފިޔަވަޅެއް އަޅަންޏާ އަންނާނީ އެފްއޭއެމްއަށް. ދެން މީގަ އަންނާނީ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ ބަލާއިރު އަޅުގަނޑަށް މި ދެން ބައެއް ކަހަލަ އޭއެފްސީ ތެރޭގެ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްލީމަ މި ލިބޭ ކަހަލަ ހަބަރަކީ ކުރީ މި މާޒީގަ ބައެއް ފަހަރު އެބަ ހުއްޓޭ މި ފައިން ކޮށްފަ ނުވަތަ ވަކި މުއްދަތަކަށް ހޯސްޓް ކުރުމުގެ ފުރުސަތު ގެއްލިގެން ދިޔުމެއް މިކަހަލަ ކަންތައްތަކެއް އަތުވުން އެކަށީގެންވޭ. އެއީ މާޒީގަ ކަން ހިނގާފައި. އެހެންވީމަ އެހެންނަމަވެސް މީ ހާއްސަ ހާލަތެކޭ ދިމާވެފަ މިއޮތީ މުޅި ދުނިޔެވެސް. އެހެންވީމަ މީގަ ކޮންމެސް ވަރަކަށް ލުއިތަކެއް ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް މި ޑިސިޕްލިނަރީ ކޮމިޓީންނޭ އެ ގޮތްތައް ނިންމާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މަޑުކޮށްލާ މިތިބީ އެ ކޮމިޓީގެ ބައްދަލުވުމެއް ބޭއްވޭނެ ދުވަހަކާ އަދި އެއަށްފަހުގަ އަޅާނެ ފިޔަވަޅުތަކަކާ މެދު ބަލަން މިތިބީ. ކިހާ މުއްދަތެއް ނަގާފާނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ 2-3 ހަފްތާވަރު ނަގާފާނެ ނުވަތަ މަސްދުވަސް ވެސް ނަގާފާނެ. މިހާރު މި ކޮވިޑްގެ ހާލަތުގަ އެންމެ އެކަށީގެންވާ ވަރަކަށް މި ފަންކްޝަނެއް ނުކުރާނެ ކަންނޭނގެ. މި ގިނަ ފަހަރު މި އޮންނަނީ ޒޫމް ކޯލްތަކުން މިހާރު މީޓިންތައް ކުރިއަށް ދަނީ. އެހެން ފަހަރުގަ ހަމަ ދިގު ލައިގެން ދިޔުމަކީ އެކަށީގެންވާ. އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ އަޅުގަނޑުމެންގެ މި ގައުމީ ޓީމް ވޯލްޑް ކަޕް، އޭޝިއަން ކަޕް ކޮލިފައިންއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް އޭގެ މި ކޮބައިތޯ ފިޔަވަޅަކީ އަޅުގަނޑުމެން އެނގިގެން ދާނެ. މި ބައްސާމް ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެންނަށް ފިޔަވަޅެއް އަޅާ ނަމަ އިނގޭތޯ، އެންމެ ރަނގަޅު ފިޔަވަޅަކަށް ވާނީ ކޮން ގޮތެއްތޯ؟ ދެންމެ ތި ފާހަގަކުރެއްވި އެބައޮތް ޖޫރިމަނާ ވެސް ކުރެވެން އެބައޮތް. އެހެންތޯ؟ މި ދެން މުބާރާތަށް ހޯސްޓު ކުރުމުގެ ފުރުސަތު ގެއްލުވާލުން ވެސް އެބައޮތް. މި ވަރަށް ބޮޑެތި ގެއްލުމުގެ ވާހަކަ މި ދައްކަނީ. ޖޫރިމަނާއަކީ ކިހާ ވަރެއްކަމެއް އަޅުމެންނަކަށް ނޭނގެ. އެވެސް ވަރަށް ބޮޑު ބުރައަކަށް ވެސް ވެދާނެ އުފުލަން. އެހެންތޯ؟ ކިހިނެއްތޯ ގަބޫލު؟ މި އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑު މި ވިސްނުމުގައި ހުރީ ހަމަ ޖޫރިމަނާއެއް ކަންނޭނގެ އަންނާނީ. އެއީ އެހެން ކްލަބްތަކަށް މިވީ ގެއްލުމުގެ ފޫބައްދަން އަޅުގަނޑުމެން ކަންނޭނގެ ޕަނިޝް ކުރާނީ. އޭގަ ކޮށްގެން އެފްއޭއިން މި ފީއެއް ގޮތުގަ ނުވަތަ ޕަނިޝް ކުރާ އަދަދެއް ގޮތުގަ ނަގާ އެއްޗެއް މި ކްލަބްތަކަށް ދެވިގެން ދާނީ ކަންނޭނގެ އަޅުގަނޑުގެ ވިސްނުމަކަށް މި އަންނަނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ހިތާމަ ހުރި ކަމަކަށް ވާނެ ދިގު މުއްދަތަކަށް ހޯސްޓް ކުރުމުގެ ފުރުސަތު މި ގެއްލިގެން ގޮއްސި ކަމުގަ ވާނަމަ. އެހެންވެ އަޅުގަނޑު އުއްމީދުކޮށްގެން މި ހުންނަނީ ފިޔަވަޅެއް އަޅާކަމުގަ ވާނަމަ އަންނާނީ އަޅުގަނޑުމެންނަށް ޖޫރިމަނާ ކުރުމުގެ ފިޔަވަޅެއް ކަންނޭނގެ. އަދި މި ހާލަތުގަ އެއާ ޓިކެޓު ވެސް އަގުބޮޑު، އެހެންތޯ؟ ހޮޓާތައް ވެސް އަގުބޮޑު. މި ކަންކަން މި އަދި ދަތުރު ކުރަން ވެސް ވަރަށް އުނދަގޫ މަރުހަލާތަކެއް، ރޫޓްތަކެއް މި އޮންނަނީ. އެތައް ތަނަކުން ޓްރާންސިޓް ވެގެން އަންނަން ޖެހެނީ. އެހެންވެ ޖޫރިމަނާ ވަރަށް ވެސް ބޮޑު ވެދާނެ. އެހެންތޯ؟ މި ތި ފާހަގަކުރެއްވި ގޮތަށް ހަރަދުތައް ގައިމުވެސް ބޮޑުވާނެ ކްލަބްތަކުން ކޮށްފަ ހުރި. އެހެންވެ މި ކިހާ އަދަދަކަށް އަރާފާނެ ކަމަށް ގަބޫލު، އެ އުފުލޭ އެފްއޭގެ އެބަހުރިތޯ އެ ސްޓްރެންތް؟ އެފްއޭގަ މިހާރު މިހާރަށް މި ބޮޑު ޖޫރިމަނާއެއް އައިސްޔާ މިވަގުތު އަޅުގަނޑުމެންނަކަށް އެކަމަކަށް މި ހައްލެއް ނުހޯދޭނެ. އެހެންނަމަވެސް އެޅުމަށްފަހުގަ އަޅުމެން ޖެހޭނެ މަސައްކަތް ކޮށްގެން ހަމަ އެ ޖޫރިމަނާތައް އަދާ ކުރަން ކޮންމެސް ގޮތަކުން. ދެން އަޅުގަނޑުމެން އެކި ފަރާތްތަކާ އެއްކޮށް ރިކުއެސްޓް ވެސް ކުރާނަން އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުމާ މި ހުރިހާ ކަން ކުރިއަށްދާން. ދެން އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ސަރުކާރުން އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ހެން އަޅުގަނޑަށް ހީވަނީ މިފަދަ ކަމެއް މިގޮތަށް ދިޔައިމަ. އެހެންވީމަ މި ހަމަ އަޅުގަނޑަށް ރަނގަޅަށް އެއްޗެއް ދަންނަވަން ހަމަ ކެރޭނީ އެކޮޅުން ހަމަ އަޅާނެ ފިޔަވަޅެއް އެނގުމާ އެކީގަ އަދި ކިހާ ވަރެއްގެ ޖޫރިމަނާއެއް ވެއްޖާ ކިހާ ވަރެއްގެ ޖޫރިމަނާއެއްކަން. ދެން އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ އެހާ ކުޑަކުޑަ ޖޫރިމަނާއެއް ނުވާނެ ކަންނޭނގެ. މިދެންނެވިހެން ވަރަށް ބައިވަރު މި ހަރަދުތަކެއް މި ކުރި، އެއާލައިން ޓިކެޓްތައް މި ތިން ކްލަބަކުން އެބަ ނަގާފަ، ހަމައެއާއެކީގަ ހޮޓާތަކަށް ޕޭމަންޓްތަކެއް ހެދިފަ މި ހުންނަނީ. އެހެންވެ މީ ފުދޭވަރެއްގެ ހަމަ ހަރަދު ހިނގާ ކަންތައް. އަދި އޭގެ އިތުރަށް މި ކްލަބްތައް ފިޔަވާ މި އޮފިޝަލުންގެ ދަތުރުތަކާ އަދި ހަމަ އޭއެފްސީގެ ކޮންޓިންޖެންޓުގެ މި ދަތުރު ހަރަދަށް މިދިޔަ ކުރެވިފަ ހުރި ހަރަދެއް ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ ނަގަން މަސައްކަތް ކޮށްފާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ހަމަ މި ހުރިހާ ކަމެއް ނިމޭނީ މި ހާލަތަށް ރިއާޔަތް ކޮށްފަ ހާއްސަ މި އަހައްމިޔަތެއް ދީގެން އަޅުގަނޑަށް ހީވަނީ ލުއިތަކެއް ހަމަ ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ހަމަ ރަނގަޅަށް އެއްޗެއް ދަންނަވަން ހަމަ އަޅުގަނޑަށް ކެރޭނީ ހަމަ ފިޔަވަޅު އެޅުނީމަ. އަދި މި ކަމުން އިނގޭތޯ ދެން މީގަ އެބޮތް މި ރާއްޖެ ޓީމުގެ އިހުމާލެއް ވެސް އެހެންތޯ. އަދި ހަމައެއާއެކީގަ ރާއްޖެ ވެސް މިކަމުގެ އިހުމާލެއް އެބައޮތް މުބާރާތް ކެންސަލް ނުކޮށް ކޮންމެސް ގޮތެއް ހޯދޭނެ ކަމަށް ބައެއް ފަރާތަކުން ފާހަގަކުރި. ކޮން ކަމެއްތޯ އިނގިގެން ދިޔައީ؟ މީގަ އަޅުގަނޑުމެން ދެން ދަސްކުރަންވީ ކޮން ކަމެއް ކަމަށްތޯ ބައްސާމް ފާހަގަކުރެވުނީ؟ މީގަ ދެން މި އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ ރާއްޖޭގެ އެއްވެސް ޓީމެއްގެ ފަރާތުން މިފަދަ ކަމެއް ނުފެނުނީމަ. ރާއްޖޭގެ ހަމަ މި ދެ ކްލަބް މިވަގުތު އޮތީ، އެވަގުތު އޮތީ މާޒިޔާ އަދި އީގަލްސް އޮތީ ހަމަ މި ހޮޓާތަކުގަ. އެ ދެ ޓީމުގެ ހަމަ މި އޮފިޝަލުންނާ ކުޅުންތެރިން ހަމަ ހޮޓަލުން ނުނިކުމެ ހަމަ އެ މެޝަރސްތަކު ތެރޭގަ ހަމަ މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް ބޭރުން މިއައި ޓީމެއްގެ މި ކަންތައް ފެނިގެން މި ދިޔައީ. ދެން އެއާ އެކީގަ ބެންގަލޫރު އެފްސީން އެބައިން އަޅުގަނޑުމެންނަށް ސިޓީއެސް ފޮނުވާފަ އެކަމަށް ހަމަ މާފަށް އެދި އަދި ހަމަ މި ބޭރަށް ދިޔަ ކުޅުންތެރިންނާ މެދު ހަރުކަށި ފިޔަވަޅުވެސް އަޅާނެ ކަމަށް. ދެން އޭއެފްސީން ވެސް ހަމަ ބެންގަލޫރު އެފްސީއާ މެދުގަ ހަމަ ފިޔަވަޅު އަޅާނެ ހަމަ ޔަގީންކަމެއް އެއީ އެބޭފުޅުން މިއޮތީ މި ގަވާއިދާ ހިލާފުވެފަ މިފަހަރު. ދެން ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހެނީ ކުރިއަށް އޮތްތާގަ މިފަދަ ކަމެއް ދިމާވެއްޖެޔާމު އެހެން ގައުމުތަކުގަ ނުވަތަ މީގެ ކުރީގަ މިފަދަ ކަންކަމުގަ ހިނގާފަހުރި ގޮތްގޮތް ބަލާ އެކަމާ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދެވޭތޯ ބެލުން. މިސާލަކަށް އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތު ދޮގުކަމުގަ ނުވާނަމަ، ސައުދީ އަރަބިޔާގަ ހަމަ މިފަދަ މި މެޗެއް ކުޅުމަށްޓަކާ، އޭއެފްސީގެ މެޗެއް ކުޅުމަށްޓަކާ މި ޓީމެއް އައިސް ހަމަ މިގޮތަށް ދެތިން ކުޅުންތެރިޔަކު އެ ގަވާއިދާ ހިލާފުވެގެން ހޮޓަލުން އެ އިންނަ ބަބުލުން ބޭރަށް ނިކުމެގެން ދިޔުމާއެކީގަ އެ ކުޅުންތެރިން އަނބުރާ ރަށަށް ފޮނުވާލި، އެ ކުޅުންތެރިންނަކަށް ހިސާބަކުން ޓީމަކަށް ޖޮއިން ނުކުރެވުނު. އެހެންނަމަވެސް މެޗު ކުރިއަށް ދިޔަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ ބައެއްފަހަރު ހަމަ މިގޮތަށް އަޅުގަނޑުމެންނަސް އަމަލު ކުރެވުނު ނަމަ މި ރަނގަޅުވީސް ކަންނޭނގެ. މި އަޅުގަނޑު މި ދެންނެވިހެން މުސްތަގްބަލުގަ ހޯސްޓް ކުރުމުގެ ފުރުސަތުތަކާ އަދި ބޮޑެތި ޖޫރިމަނާތައް އައުމުގެ ބަދަލުގަ. ދެން އެހެންނަމަވެސް ހަމަ އަނެއްކޮޅުން އަޅުގަނޑު ވިސްނާލަން ޖެހޭ މި ރާއްޖެ ފަދަ ކޮންޖެސްޓެޑް ތަނެއް އަދި ހާއްސަކޮށް މާލޭގަ ވަރަށް ތޮއްޖެހިފަ އޮންނަ ތަނެއްގަ މިފަދަ ކަމެއް މި ދަނޑިވަޅުގަ ކުރިއަށް ދިޔުމަކީ އަނެއްކޮޅުން ބަލާއިރުގަ ހަމަ އެންމެ އެކަށީގެންވާ ކަމެއް ނޫން. ދެން އަޅުގަނޑު ހަނދާން ވާ ގޮތުގަ މިކަމަށް އަޅުގަނޑުމެން ބޭއްވި ޕްރެސް ކޮންފަރެންސް އަޅުގަނޑު ދެންނެވިން. އަޅުގަނޑަށް ކުރި ސުވާލެއްގަ އޭއެފްސީ ގްރޫޕް ސްޓޭޖް ކުރިއަށް ދާނެ ކަމަށް އެއްސެވި ސުވާލެއްގަ އަޅުގަނޑު ދެންނެވިން. މީކީ އެންމެ މުނާސަބް ވަގުތު ނޫން ކަމަށް ބާވަ. އެހެން ނަމަވެސް މި ތަންކޮޅެއް ދުރާލާ ނިންމިފަ ރޭވިފަ ހުރި ކަމަކަށް ވާތީ އަޅުގަނޑުމެން ކުރިއަށް ދާންޖެހޭ ކަމަށް. އެހެންވެ މީގަ ހަމަ ދެކޮޅު އެބައި މި ކަމު ތެރޭގަ އިނގޭތޯ. އަދި ދެން މި އޭއެފްސީގެ ވާހަކަ މި ފާހަގަކޮށްލި ރާއްޖެ މި ވަގުތުވެސް ތައްޔާރުވަމުން މިދަނީ ވަރަށް މުހިއްމު މެޗަކަށް. އެހެންތޯ؟ ގައުމީ ޓީމް މި ވަގުތުވެސް އޮތީ ހަމަ އާއިލާ ދުރުކޮށް ކުޅުންތެރިން ތިބީ. އެހެންތޯ؟ އެ މެޗަށް ތައްޔާރުވުމަށްޓަކާ ކޮބާތޯ މިހާރު އެންމެ ފަހުގެ؟ އަދި މިހާރު މި ގާތްގަނޑަކަށް ހަތަރު ފަސް ދުވަހެއް މި ވަނީ އަޅުގަނޑުމެން ޖެންގަ ކޭމްޕް ކޮށްގެން މި ތިބީ. ދެން އަޅުގަނޑުމެން ޖެންއަށް ޓީމް ވަނުމުގެ ބޭނުމަކަސް ވީ ހަމަ ވަކި ބަބުލްއެއް ތެރޭގަ ޓީމު ގެންގުޅުން. މި ބައެއް ކަހަލަ މި އެހެން ކްލަބްތަކުގެ ކުޅުންތެރިން މި ދޭތެރޭގަ ހަމަ ޕޮޒިޓިވް ވުމާ މިކަހަލަ ކަންތައް ހިނގާފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ މި ވަގުތު ނެގިފައި ސްކޮޑް ހަމަ ރައްކާތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން މި ހުރިހާ ކަމެއް ކުރިއަށް ގެންދަން. ދެން އެހެންނަމަވެސް މި ވަގުތު އަޅުގަނޑުމެންގެ ހަމަ އާ ފިޓްނަސް ކޯޗެއް ޓީމާ ޖޮއިން ވެފަ ހުރުމާ އެކީގަ ޖެންގަ އަޅުގަނޑުމެންގެ ފިޓްނަސް މެއިންޓެއިން ކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް އެބަ ކުރޭ. ޖެންގެ އިންނަ ޖިމަކީ އެހާ ބޮޑު ޖިމެއް ނޫން. އެހެން ބައިބަޔަށް މި ޓީމް އެކި ބައިބަޔަށް ބަހާލައިގެން އެކި ވަގުތުތަކުގަ ޖިމް ބޭނުން ކުރުމުގެ މި މަސައްކަތަކާ މި ހުރިހާ ކަމެއް ދޭ. މިހާރުވެސް ކޯޗުގެ އެންމެ ބޮޑު ޝަކުވާއަކަށް މި އަންނަނީ ދަނޑުގަ ޓްރޭން ކުރަން ފުރުސަތު ހޯދައިދިނުމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިވަގުތު މި ސަރުކާރަކާވެސް އަދި އެޗްޕީއޭއަކާވެސް މަޝްވަރާ ކުރާކަށް ބޭނުމެއް ނޫން މި ދަނޑިވަޅަކުހެން އަޅުގަނޑުމެންގެ ޓީމް ގޮސް ދަނޑުގަ ޓްރޭން ކުރާކަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވިސްނުން ހުރީ ވީ އެންމެ އަވަހަކަށް ރާއްޖޭން ފުރައިގެން ގޮސް ކޭމްޕް ކޮށްފަ އަދި ޗައިނާއަށް މެޗް ކުޅެން ދިޔުމަށް. ވަރަށް ދަތި އުނދަގޫ ހާލަތެއްގަ ހަގީގަތުގަ މި ކޮލިފައިންނާ މި ކުރިމަތިލަނީ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޓާގެޓެއް، ވަރަށް ބޮޑު އުއްމީދެއް މިފަހަރު އެބައި، ހާއްސަކޮށް އޭޝިއަން ކަޕަށް ކޮލިފައި ވުމަށްޓަކާ. އެއަށް ތައްޔާރުވާއިރުގަ އެންމެ މުހިއްމު ތިން މެޗު މި އަންނަނީ ޖޫން މަސް ތެރޭގަ ފުރަތަމަ 10 ދުވަސް ތެރޭގަ. އަންނައިރުގަ އަޅުގަނޑުމެންގެ ތައްޔާރީތައް މިހިރީ ދަނޑުން ބޭރުގަ އަދި މިވަގުތު މިއޮތީ. އެހެންވީމަ ދަނޑަށް އެބަ ނިކުމެ ޓްރޭނިން ކުރިއަށް ގެންދެވެން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި މަޝްވަރާ ކުރަން މިދަނީ ދުބާއީގަ ޓީމް ކޭމްޕް ކުރުމަށްޓަކާ 19 ނޫނީ 20 ވަނަ ދުވަހު އިރާދަކުރެއްވިޔާ ފުރޭތޯ މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ޓްރޭން ކުރުމަށްފަހުގަ މި ޗައިނާއަށް ޓީމު ދަތުރު ކުރަން. އެއަށްފަހުގަ މި މެޗްތައް ކުރިއަށް ދާނީ. ދެން މެޗްތައް ވެސް މިހާރު ރޭވިފައި އޮތް ގޮތަކީ ގާތްގަނޑަކަށް ތިން ދުވަހުން ތިން ދުވަހުން މެޗެއް ކުޅެން އެބަޖެހޭ. އެއީ މިހާރު ހުރިހާ ޓީމެއް ސެންޓްރަލައިޒްކޮށް ޗައިނާގަ މި ކުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖޫން 3ގަ އަޅުގަނޑު ހަނދާންވަނީ ޗައިނާއާ، ޖޫން 6ގަ މި ސީރިއާއާ އަދި ޖޫން 9 ނޫނީ 10ގަ ފިލިޕީންސްއާ އެއްކޮށް މިއޮތީ. އަޅުގަނޑުމެން މިވަގުތު މިއޮތީ ގްރޫޕަށް ބަލާފި ކަމުގަ ވާނަމަ، މި ހަތަރު ވަނައިގަ އޮތެއް ކަމަކު، މި ލިބިފަހުރި ޕޮއިންޓަށް ބަލާފިޔާ މިއޮތީ ސީރިއާ 15 ޕޮއިންޓާއެކު އެއްވަނައިގަ، މި ޗައިނާ މިއޮތީ ދެވަނައިގަ 7 ޕޮއިންޓާއެކު، ފިލިޕީންސް ތިންވަނައިގަ 7 ޕޮއިންޓާއެކު، އަޅުގަނޑުމެން ރާއްޖެ މިއޮތީ 6 ޕޮއިންޓާއެކު ހަތަރު ވަނައިގަ. އެހެންވީމަ އަޅުގަނޑުމެން ދާން ބޭނުންވާ ޓާގެޓަށް ވާސިލުވުމަށްޓަކާ މިއޮތީ ވަރަށް ކައިރީގަ. އެންމެ ތިން މެޗުގެ ތަފާތެއް މި އަންނަނީ. އަދި ޕޮއިންޓަށް ބަލާފިޔާމު އެންމެ ޕޮއިންޓެއްގެ ތަފާތަށް މި އުޅެނީ. އެހެންވީމަ ވަރަށް ވަރުގަދައަށް ތައްޔާރުވެގެން ނޫނީ އަޅުގަނޑުމެންނަށް ޗައިނާ، ސީރިއާ ކަހަލަ ގައުމުތަކަކީ ބަލިކުރުން ފަސޭހައެއް ނުވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ ސަޕްރައިޒިން ރިޒަލްޓްތަކެއް ލިބުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދެންނެވިހެން ތައްޔާރީތައް އެންމެ ރަނގަޅަކަށް ނޫން މި ދެވެނީކީ އަޅުގަނޑުމެން ދަނޑަށް ޓްރޭނަށް ނުދެވޭތީވެ. ދެން މި ހާލަތުގައި އެކަން ކުރެވެން ވެސް އޮތީ މިފަދަ ގޮތަކަށް ވާތީ އަޅުގަނޑުމެން މިވަގުތު ހަމަ ކެތްތެރިކަމާއެކީގަ މިގޮތަށް މި ދަނީ. އެހެން ނަމަވެސް ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެން ދުބާއީގަ އިރާދަކުރެއްވިޔާ ކޭމްޕް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް 10 ވަރަކަށް ދުވަސް ޓީމް ބޯޅައާއެކު ދަނޑުގަ ޓްރޭން ކުރަން ފުރުސަތު ލިބިގެން ދާނެ. އެއަށްފަހުގަ މެޗަށް ތައްޔާރުވެގެން ދާނެ. ދެން މީގެ ކުރީގަ މި ބައްސާމް ވަރަށް ބޮޑަށް މި ބަލާ ކަމެއް އެއީ އިނގޭތޯ. މި ވަރަށް ހާއްސަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ ކަމެއް، ގައުމީ ޓީމަށް ރަނގަޅު މެޗުތައް ހޯދަދޭނެ ޓްރޭނިންއަށް ދިޔަ ކަމުގަ ވިޔަސް އެހެންތޯ. ދެން އުނދަގޫ ހާލަތެއްގަ ފުރައިގެން މިދަނީ. އެހެންވީމަ ކިހިނެއްތޯ ޓްރޭނިން ކޭމްޕު މި ހަމަޖެހިފަ މި އިނީ މިވަގުތު؟ މިވަގުތު އަޅުގަނޑު މަޝްވަރާ ކުރަން މިދަނީ އިރާދަކުރެއްވިޔާ މިއަދުގެ ވަގުތެއްގަ މި ޓްރޭނިން ކޭމްޕްގެ ހުރިހާ ކަން ހަމަޖެހިގެން ދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑަކަށް މި ޔަގީނެއް ނޫން ޓްރޭނިން މެޗެއް، މި ޕްރެކްޓިސް މެޗެއް ކުޅެވޭނެ ކަމަކަށް. އޭގެ ބަދަލުގަ މި ކޯޗުގެ ބޮޑަށް ވިސްނުން ހުރީ ހަމަ ފިޒިކަލް ޓްރޭނިންއަށް ނުވަތަ ފިޓްނަސް މެއިންޓެން ކުރުމަށާ އަދި ހަމަ އެއާއެކީގަ ކޯޗުގެ ގޭމް ޕްލޭނަށް ޓީމް ހަމަ ފައްކާ ކުރުން. އެހެންވީމަ ފަހަރުގަ ހަމަ މެޗެއް އެހެން ޓީމަކާ އެއްކޮށް ކުޅެން އުނދަގޫވެދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމް ތެރޭގަ ދެ ޓީމު ނެގޭ ވަރުގެ ޓީމް އޮންނާނެ. އެހެންވީމަ މި ޕްރެކްޓިސް މެޗެއް ކުޅެވޭނެ އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެބައި ދެބަޔަށް ކަންނޭނގެ ޓީމު ތެރެއިން ނަގައިގެން. އެނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިހާރު މެޗެއް ކުޅެވިދާނެހެން. އެހެންވީމަ އެހެންނަމަވެސް ކޯޗުގެ މެއިން ފޯކަސް މި ފިޓްނަސް މެއިންޓެން ކުރުމާ އަދި ކޯޗުގެ ގޭމް ޕްލޭނަށް މި މަސައްކަތް ކުރުމަށް މި 10 ދުވަސް ތެރޭގަ ކުރެވޭ ހުރިހާ މަސައްކަތެއް އިރާދަކުރެއްވިޔާ ކުރެވިގެން ދާނެ. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ގިނަ ކުޅުންތެރިން އިނގޭތޯ މެޗްތައް އަންނާތީވެގެން މާޒިޔާ އަދި އީގަލްސް ފިޔަވާ ދެން ތިބި ކްލަބްތަކުގަ ތިބި ގައުމީ ޓީމަށް ނަގާފާނެ ކަމުގެ އުއްމީދުގަ ވަރަށް ގިނަ ކުޅުންތެރިން ހަމަ ފިޓްނަސް މެއިންޓެން ކުރާ މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަލީ އަޝްފާގް އަޅުގަނޑު ފެނިގެން ދިޔަ ރޯދަމަސް ތެރޭގަ ހަމަ ކޮންމެ ދުވަހަކު ހަވީރު ހަމަ ދުވަން ނިކުމެ މި ފިޓްނަސް މެއިންޓެން ކުރުމަށްޓަކާ. އީގަލްސް މާޒިޔާ ކުޅުންތެރިން ފާހަގަ މިކުރީ އެ ދެ ޓީމު ތިބީ ޓްރޭނިންގ އިރުގަ މި ހޮޓަލަށް ވެސް އަދި ކޭމްޕް ކުރެވިގެން ދިޔައީ. އެހެންވީމަ އޭގަ ނެތް ކުޅުންތެރިންގެ ވާހަކަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ. އޭގެ ތެރެއިން އަޝްފާގް އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން އެގޮތަށް އަޝްފާގް ކަހަލަ ކުޅުންތެރިޔަކު މި ފިޓްނަސް މެއިންޓެން ކުރަން މި މަސައްކަތް ކުރީ. އެހެންވެ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މުޅި ޓީމުގެ ހުރިހާ ކުޅުންތެރިންވެސް މިތިބީ މި އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށްޓަކާ، ރާއްޖެ ފަހުރުވެރި ނަމެއް ހޯދާދިނުމަށްޓަކާ މަސައްކަތް ކުރަން ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރަށޭ. މި ބައްސާމް އަދި ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ، މި ބޮޑު ސްކޮޑެއް އެބައޮތް އެހެންތޯ ޖެންގަ މިވަގުތު، މުޅި ޓީމްތޯ ދާނީ އެއަށްފަހު ހަމަ ޗައިނާ ވެސް ދާނީ މުޅި ސްކޮޑުތޯ ކިހިނެއްތޯ އެ؟ މިހާރު އޮތް ސްކޮޑު ގާތްގަނޑަކަށް 25 ކުޅުންތެރިންނާ އަށް އޮފިޝަލުން މިވަގުތު މި ދަތުރު ކުރާނީ. މި ދުބާއީގަ ކޭމްޕް ކުރާއިރުވެސް ދާނެ، އަދި ހަމައެއާއެކީ ޗައިނާއަށް ވެސް ދާނެ. މިއޮތް ޓީމް އަޅުގަނޑު ގެންގުޅެނީ އެ ބަބްލް ތެރޭގަ މި ގެންގުޅެނީ ހަމަ އެހެން ވެގެން އެ ޓީމް ގޮވައިގެން ހަމަ އެއްކޮށް މޫވް ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ވިސްނަނީ. އެއީ ހަމަ ފަހަރުގަ މި ދަތުރު މަތީގަ ވެސް ކޮންމެސް ކަމެއް ދިމާވެގެން ޓެސްޓެއް ކުރާއިރުގަ ޕޮޒިޓިވް ވިއްޖެއްޔާ ވެސް އަޅުގަނޑުމެންނަށް މި ރިޕްލޭސް ކުރަން ކުޅުންތެރިން ވެސް ހުންނަވާނެ. އެހެންވެ އެ ވިސްނުމުގައި ވެސް އެކީގަ އިތުރަށް މި ހަތަރު ފަސް ކުޅުންތެރިން އިތުރަށް މި ދަނީ ވެސް އެއާއެކީ. ދެން މި އޭޝިއަން ކަޕަށް ކޮލިފައިވުން އެހެންތޯ އެއީ އެންމެ ބޮޑު އަމާޒަކީ. ދެން އެހެން ގައުމުތަކުގެ ހާލަތު ވެސް މިވަގުތު ވެސް އެފްއޭއެމް ވެސް ބަލަމުން ދާނެ އެހެންތޯ. މި ދެން އަޅުގަނޑުމެން ވާދަ ކުރަން ޖެހޭ ގައުމުތައް ވެސް. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާއިރު އެ ގައުމުތަކުގެ ހާލަތު، އެ ޓީމްތައް ހާލަތު ކިހިނެއްތޯ އޮތީ. ދެން އަޅުގަނޑުމެން އެންމެ ޕޮއިންޓެއް އެހެންތޯ މި ބޭނުން ވަނީ ތިން މެޗުގެ ތެރެއިން ވެސް. އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ އެންމެ ފަސޭހައިން އަޅުގަނޑުމެންނަށް އެ ޕޮއިންޓް ހޯދޭނީ ކޮން މެޗަކުން ކަމަށްތޯ ބައްސާމުގެ؟ މި ދެން އަނެއްހެން ބަލާފިޔާ ވަރަށް ކައިރި ކައިރި މިއޮތީ. މި ސީރިއާ ތަންކޮޅެއް ދުރު ގޮތެއް ކަމަކު، ޗައިނާގަ މި ސެންޓްރަލައިޒްކޮށް ކުޅެވޭއިރުގަ ޗައިނާއަށް ވެސް ހަމަ ތިން މެޗު އެބަ އޮންނައިރުގަ ތިން މެޗު ކާމިޔާބު ކޮށްފިޔާ 9 ޕޮއިންޓް ލިބޭނެ. 9 ޕޮއިންޓް ލިބިއްޖާ ސީރިއާއަށްވުރެ ކުރިއަށް ދާނެ. އެހެން ވެއްޖާ ސީރިއާ ކުޅެންޖެހޭ މެޗުތަކުން ސީރިއާއަކަށް ފަސޭހަކޮށްލައިގެން ތިބެވޭކަށް ނޯންނާނެ. ހަމަ އެއާއެކީގަ ފިލިޕީންސް ވެސް އެ ހަމަ ގައިމުވެސް ބޭނުންވާ ޓާގެޓަކަށް ވާނެ ވޯލްޑް ކަޕް ނޫނިޔާމު އޭޝިއަން ކަޕަށް ކޮލިފައި. އެހެން ވެއްޖާ ސީރިއާ ހަމަ ވަރަށް ވަރުގަދަޔަށް މަސައްކަތް ކުރާނެ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ދޮގުކަމުގަ ނުވާނަމަ، ޗައިނާ، ސީރިއާ ތަންތަނުގަ ހަމަ މި ގައުމީ ޓީމް ހަމަ ޓްރޭނިންތައް މިހާރު ފެށިގެން އެބަ ދޭ ކުރިއަށް. ހަމަ އެއާއެކީގަ ފިލިޕީންސް ވެސް ހަމަ އެބަ ދޭ. ހަމައެކަނި އަޅުގަނޑުމެން މި ތިބީ ހޮޓާ ތެރޭގަ އެވެސް އަދި ކުޑަ ޖިމްއެއް ތެރޭގަ މަސައްކަތް ކުރަން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަވަހަށް ބޭނުންވަނީ މިތަނުން ބޭރަށް ނިކުމެ ޓްރޭނިންތައް ފެއްޓިގެން ދިޔުން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ހަމަ ރަނގަޅަށް ތައްޔާރު ވެވިދާނެހެން. ދެން އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވިސްނުމަކަށް ހުރީ ސީރިއާ މެޗަކީ ރަނގަޅު ނަތީޖާ ނެރެވިދާނެ ކަމަށް. އެއީ ސީރިއާއާ އަޅުގަނޑުމެން ދުބާއީގަ ކުޅުނު މެޗުގަ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު ހަމަ ކުޅެ ވަރަށް ފަހު ވަގުތެއްގަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި ބަލިވެގެން ދިޔަ. އެހެންނަމަވެސް ވަރަށް ތަފާތު ކުޅުމެއް ދެއްކި ވަރަށް ރަނގަޅަށް ޓީމް ފޯމެއް ގޮތްތައް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިހާރު މި ވަރަށް ބޮޑަށް މިއޮތީ ހާލަތު ބަދަލުވެފަ. އަޅުގަނޑުމެން ކުޅުންތެރިން ގާތްގަނޑަކަށް މިހާރު 2 މަސް ވަނީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މެޗެއް ކުޅެ ނުލާ ނުވަތަ ޓްރޭނިން ވެސް ހަމަ ކުރިއަށް ނުދާތާ. އެހެންވީމަ ފިޒިކަލީ ފިޓްނަސް ލެވެލްއަށް ބަލައިފިއްޔާމު ހަމަ އަޅުގަނޑު ދަންނަވާނީ ވީކްވެފަ ކަންނޭނގެ ހުންނާނީ. އެއީ މެޗް ފިޓްނަސްއަކީ އަދި މިހެން ބޭރުތެރޭ ދުވަން ނިކުމެ ކަންތައް ކުރުމަށް ވުރެ ބަދަލުގަ ކުޅެގެން އަންނަ ފިޓްނަސްއެއް މި އަންނަނީ. އެހެންވީމަ އެ ތަފާތުތައް އައުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މިހާރު ހުރި ފިޓްނަސް ކޯޗާ އަދި ގައުމީ ހެޑް ކޯޗާ އަދި ސުޒޭން މެން ކަހަލަ ބޭފުޅުން އަޅުގަނޑުމެން ތެރޭގަ ޓީމްގަ ތިބީމަ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މޯޓިވޭޓް ކުރަން މަސައްކަތް ކުރާ އަދި ކުޅުންތެރިންނަށް ހިތްވަރު ދިނުމަށްޓަކައި އެކި ގޮތްގޮތުން މަސައްކަތްކޮށް ވާހަކަތައް ދެކެވި ކަންތައް ދާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މެޗްތަކަށް ދާއިރުގަ އަޅުގަނޑުމެން ޓީމު ވަރަށް ވަރުގަދައަށް ރެޑީ ވާނެހެން އަޅުގަނޑު އުއްމީދު ހަމަ ވާނެ ކަމަށް ޔަގީން ވެސް ކުރަން. ހަމައެކަނި މި ދެންނެވިހެން 10 ވަރަކަށް ދުވަސް މި ލިބެނީ ހަމައެކަނި ބޯޅައާއެއްކޮށް ޓްރޭން ކުރަން. އެހެންނޫނީ ހުރިހާ ކަމެއް އަޅުގަނޑު ދަންނަވާނީ މި އެފްއޭ ވެސް އަދި ހަމަ ކޯޗިން ސްޓާފުންނާ އެންމެން ގުޅިގެން މިދަނީ ވަރަށް ރަނގަޅަށް ކުރެގެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ މި ސީރިއާ އަދި ފިލިޕީންސް މެޗް، ޗައިނާ މެޗް ތަންކޮޅު އުނދަގޫ ވެދާނެ ކަން. އެހެންނަމަވެސް ސީރިއާ އަދި ފިލިޕީންސް މެޗުން ހަމަ ސަޕްރައިޒް ނަތީޖާތަކެއް ހޯދުމަށް މަސައްކަތް ކުރުން އަޅުގަނޑުމެން. އާދެ، މި ގައުމީ ޓީމުގެ މެޗުގެ ވާހަކަ ދެން ކުރިޔަށް މިއޮތީ، ގިނަ ބައެއްގެ އަދި ކުލަބްތަކުގެ އުފެދޭނެ ސުވާލަކީ ލީގަށް ކިހިނެއްތޯ ވާނީ، އެހެންތޯ ފެށޭނެތޯ، ލީގު ފަށަން އެފްއޭއެމުން ދެން ކޮބާތޯ މިހާރުގެ ވިސްނުމަކީ. ދެން ވަރަށް ދަތި އުނދަގޫ ހާލަތަކުން ހާއްސަ ހުއްދަތަކެއް ދެވިގެން ލީގު ކުރިޔަށް ދިޔައީ ވެސް އެހެންތޯ. ވަރަށް ބޮޑަށް ބެލެހެއްޓިގެން، ކުޅުންތެރިން ވަރަށް ބޮޑަށް ބެލެހެއްޓިގެން. ބައްސާމް ވާހަކަ ދެންމެ ފާހަގަކޮށްފި މިވަގުތު ވެސް ބައެއް ކްލަބްތައް ކުޅުންތެރިން ޕޮޒިޓިވްގަ ވެސް އެބަ ތިއްބޭ. އެހެންވީމަ ކޮބާތޯ ހާލަތަކީ މިހާރު؟ މިވަގުތު ހަމަ އަޅުގަނޑަށް އެއްޗެއް ދަންނަވަން ދަތި އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ސަރުކާރާ އަދި އެޗްޕީއޭއާ އެއްކޮށް ހަމަ ވަރަށް އަވަހަށް ބައްދަލު ކުރަން އެބަ ޖެހޭ. ކޮށްފަ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މި އަހަރުގެ ކަލަންޑަރ އިތުރަށް ދެން ރޭވޭނީ. ނޫނިޔާމު ހާލަތު އޮތީ އެބޭފުޅުން ޕްރެޑިކްޓް ކުރާ ގޮތުގަ ކިހާ މި ގޯސްމިން އޮތީ ކިހާ ހިސާބަކަށްތޯ، ކިހާ ދިގުދެމިގެން ދާނެތޯ. މި ހުރިހާ ކަމެއް ބެލުމަށްފަހު ނޫނީ ދެން އަޅުގަނޑުމެން ފައްޓާކަށް ހަގީގަތުގަ ބޭނުން. އެއީ އަޅުގަނޑުމެން ފައްޓާފަ 3 ދުވަސް ކޮށްފަ އަނެއްކާ ހުއްޓާލާކަށް މީކީ ވެސް އެހާ ފަސޭހަ ކަމެއް ނޫން. ކޮންމެ ފަހަރު ފައްޓާ އިރުގަސް އަނެއްކާ ހަމަ ކްލަބްތައް ޓްރޭން ކުރުމަށްޓަކާ ހަމަ ދުވަސްތަކެއް ބޭނުން. އެހެންވީމަ އެންމެ ފަސޭހަ ގޮތަކަށް ނޫން ކަންނޭނގެ. ދެން އަނެއްކާ ދިގުދެމިގެން ދާނީ ކިހާ ދުވަހެއްތޯ ބަލާއިރުގަ އެއީ ވެސް އަޅުގަނޑު ވިސްނާލަން ޖެހޭ. ހަމަ މި އިތުރުވާ ކޮންމެ މަހަކީ ހަމަ ކްލަބްތަކުން ހަމަ ކުޅުންތެރިންނަށް މުސާރަޔާ ހުރިހާ ކަމެއް ހަމަ ކުރިއަށް ދާނެ މަހަކަށް ވެގެން ދާނެ. އެހެންވީމަ އެ އުނދަގޫތައް ކްލަބްތަކަށް ވެސް އަންނާނެ. ދެން މިވަގުތު އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމަކަށް މި އަންނަނީ ޕްރީމިއާ ލީގެ ދެބުރު ކުޅެފަ އޮތީމަ މި އިތުރަށް އަޅުގަނޑުމެންނަށް ކިހާ މުއްދަތެއްތޯ ބަލާފަ ނުވާ ކަމުގަ ވާނަމަ ޕްރީމިއާ ލީގް މި ހިސާބުން ހުއްޓާލަން، އެ ދެ ރައުންޑުން ނިންމާލާ ގޮތަށް ހަދަން. ހަދާފަ މި ޕްރެޒިޑެންޓްސް ކަޕް ކަހަލަ މި ކަޕް މުބާރާތެއް، ކުރު މުބާރާތެއް ބޭއްވޭތޯ މަސައްކަތް ކުރުމެއް. އެއީ އެގޮތަށް މި ވިސްނަނީ އޭއެފްސީ ކަޕްގެ ދެވަނަ ޖާގަ މި އޮންނަނީ ކަޕް މުބާރާތަކުން. ދެން އެވެސް ނުބޭއްވޭ ހާލަތަކަށް ވެއްޖާމުން މިހާރު އޮތްގޮތުން ވެއްޖާ ލީގުގެ ދެވަނަ ޓީމަކަށް މި ފުރުސަތު ލިބިގެން ދަނީ. އެހެންވީމަ އެކަހަލަ ވިސްނުމެއް މި ޕްރީމިއާ ލީގަށް މި ގެންގުޅެނީ ނުވަތަ ފަސްޓް ޑިވިޝަން ޓީމްތަކަށް މި ގެންގުޅެނީ. އެފްއޭ ކަޕް ވެސް އަޅުގަނޑުމެން ހަމަ ނުބާއްވާ ވިސްނުމެއް މިވަގުތު މި ގެންގުޅެނީ. އެފްއޭ ކަޕަކީ ވެސް ވަރަށް ބައިވަރު އެހެން މި ކްލަބްތައް ބައިވެރިވެގެން ކުރިއަށްދާ މި މުބާރާތެއް މި ތާޑް ނޫނީ ސެކަންޑް ޑިވިޝަންގެ ބައެއް ކްލަބްތަކުން ވެސް. އެހެންވީމަ އެ ކަންތައްތައް ވެސް ހަމަ މަޑުޖައްސާލުމުގެ ގޮތުން އެފްއޭ ކަޕް ވެސް ހަމަ ނުބާއްވާ ވިސްނުމެއް މިވަގުތު މިހިރީ. މި އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމެއް. އެހެންނަމަވެސް ވަރަށް މި ޓެކްނިކަލް ބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށްފަހު އަދި ކްލަބްތަކާ މަޝްވަރާ ކުރުމަށްފަހުގަ އަދި އަޅުގަނޑުމެންނަށް ގޮތެއް ނިންމޭނެ. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑުމެންނަށް އެޗްޕީއޭ މި ދެންނެވިހެން އެޗްޕީއޭ އަދި ސަރުކާރާ އެއްކޮށް މަޝްވަރާ ކުރެވި ކޮބައިތޯ އެ ބޭފުޅުންގެ ވިސްނުމަކީ ކުރިއަށް އޮތް 2 މަސް 3 މަސް ތެރޭގަ މި ކޮވިޑްގެ ސިޓުއޭޝަން އެ ބޭފުޅުން ޕްރެޑިކްޓް ކުރަނީ ކިހިނެއްތޯ މި ހުރިހާ ކަމެއް ބެލުން ވަރަށް މުހިންމު ވެގެންދޭ. ދެން އަޅުގަނޑުމެން މިފަހަރު ތާޑް ޑިވިޝަން ހަމަ ނިންމަން މަޖުބޫރު އެބަވޭ. އެހެންވީމަ ވަރަށް މަދު މެޗެއް ކަންނޭނގެ މިހާރު އޮތީ. އެހެންވީމަ ތާޑް ޑިވިޝަން ނިންމޭނީ ކިހާ ތާކުތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ. އަދި ނުވަތަ ފެއްޓޭނީ ކޮން ކިހާ ތާކުތޯ ބަލާ ތާޑް ޑިވިޝަން ނިންމާލަން އެބަ ޖެހޭ. އެއީ މިހާރު ފެއްޓިފައި އެއްޗެއް ވެފަ އަދި އެއީ ސެކަންޑް ޑިވިޝަނަށް ޕްރޮމޯޓް ވާނެ ޓީމްތަކެއް އޭގަ ހުރުމާ އެކީގަ. ސެކަންޑް ޑިވިޝަން އަޅުގަނޑުމެން ފެއްޓޭނީ ތާޑް ޑިވިޝަން ނިމިގެން އޭގެން ޕްރޮމޯޓް ވާ ބައެއް އެނގުނީމަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުގެ ވިސްނުމަކީ މި ސެކަންޑް ޑިވިޝަން ވެސް މިއަހަރު ނުބާއްވާ ކަހަލަ ވިސްނުމެއް، ނުބާއްވާ އަންނަ ސީޒަން އެއީ އަލުން އަޅުގަނޑުމެން އެކީ އެކައްޗަށް ފަށާނެ ސީޒަނަކަށް ހަދަން އެ ވިސްނުން މިހާރު މި އޮންނަނީ. ދެން އަޅުގަނޑު މިހާރު ސީޒަން މި ގެންގުޅެނީ މި އަހަރު ފަހުކޮޅު މި ދެ އަހަރަކަށް ބަހާލައިގެން މި ދަނީ. އެހެން ވެއްޖިޔާމުން މި ސެޕްޓެމްބަރ ހިސާބުގަ އަނެއް ސީޒަން ފަށާއިރުގަ އަޅުގަނޑުމެންނަށް ވަގުތުން މި ސެކަންޑް ޑިވިޝަނާ އެއްކޮށް މިހާރު މި ޕްރިމިއަރ ލީގް ވެސް ފެއްޓިގެން ދާނެ. އެކަހަލަ ވިސްނުމެއް މިވަގުތު އަޅުގަނޑުގެ ހުރީ. ދެން އަޅުގަނޑު މި ވިސްނުން އަޅުގަނޑުގެ ޓެކްނިކަލް ބޭފުޅުންނާ އަދި ހަމައެއާއެކީގަ ކްލަބްތަކުގެ ބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން މި އެކްސްކޯގަ މި ހުށަހަޅައިގެން އެކްސްކޯއިން ދެން މިއަށް ގޮތެއް ނިމިގެން ދާނެ. އަދި މި ބައްސާމް ފާހަގަކުރެއްވި އެހެންތޯ ލީގު ދެން ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން މިހާރުގެ ހާލަތު އަޅުގަނޑުމެންނަށް އެހެންތޯ ވަޒަން ކޮށްލެވޭނީ. މިހާރުގެ ހާލަތަށް ބަލާއިރުގަ ދުވާލެއް މައްޗަށް މަރުވާ ރޭޓްތައް ވެސް އިތުރުވަމުން މިދަނީ. ޕޮޒިޓިވްވާ ރޭޓް ވެސް ދަށެއް ނުވޭ އެހެންތޯ. މި ހަމަ ވަރަށް ބޮޑު އަދަދުތައް އިތުރު. އަދި އަޅުގަނޑުމެންގެ މިހާރުގެ ހާލަތު ހުރި ގޮތުން ވެސް ފަހަރުގަ އިތުރުވެގެން ހަމަ މިގޮތަށް މަހެއްހާ ދެމަހެއްހާ ދުވަސް އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މި އެންމެ ރަނގަޅު ގޮތްކަމަށް ގަބޫލުކުރަނީ ކިހިނެއްތޯ؟ ދެން މި ބައްސާމް ފާހަގަކޮށްފި ގޮތްތަކެއް އެހެންތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިހާރުގެ ގައުމުގެ ހާލަތާ އަދި މި ކުލަބްތަކުގެ ކުޅުންތެރިން ގެންގުޅުމަކީ ވެސް ފަސޭހަ ކަމެއް ނޫން. އެވެސް ވަރަށް ހަރަދު ބޮޑު ކަމެއް. އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ މި އަޅުގަނޑުގެ ގަބޫލުކުރަނީ މި ދެންމެ އަޅުގަނޑު މި ދެންނެވިހެން މި ވިސްނުން ހަމަ މި ޕްރިމިއަރ ލީގް މިހާރަށް ދެން އެ ދެބުރު ކުޅުމަށް ނިމިފަ އޮތުމާއެކީގަ ނިންމާލުން. އެއަށްފަހުގަ ތާޑް ޑިވިޝަން ކޮންޓިނިއު ކުރެވޭތޯ މަސައްކަތް ކުރުން. އެއަށްފަހުގަ މި ބާކީ ހުރި މެޗްތައް ހަމަ އަނެއް މި އަންނަ ސީޒަންގަ އަލުން ހަމަ ފަށައިގެން ދިޔުން. އެހެންނަމަވެސް މި ޕްރެޒިޑެންޓްސް ކަޕް ކަހަލަ ކުރު މުބާރާތެއް ބޭއްވޭތޯ ކޮންމެސް ޖާގައެއް ހޯދައިގެން އެކަން ކުރެވޭތޯ ބެލުން. ދެން މި ހުރިހާ ކަމެއް ހަމަ އަޅުގަނޑުމެންނަށް ނިންމޭނީ ހަމައެކަނި އެޗްޕީއޭ އަދި ސަރުކާރާ ކުރިން އަޅުގަނޑު ދެންނެވިހެން މަޝްވަރާ ކުރުމަށްފަހު ކިހާ އަދި މުއްދަތެއް ނަގާނެތޯ އަޅުގަނޑުމެންނަށް ޓްރޭން ކުރަން ނުވަތަ މެޗްތަކެއް ކުޅުމަށް ހުއްދަ ލިބިގެންދާނެ. އެހެންވީމަ އެއީ ވަރަށް ދިގު މުއްދަތެއް ނަގާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މިއިން އެއްކަމެއް ވެސް ހަމަ ނުކުރެވި ކުރިއަށްދާނެ. އެއީ އަޅުގަނޑު އެންމެސް ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ މި ދަނޑިވަޅަކީ އެންމެ އެކަށީގެންވާ ދަނޑިވަޅެއް ނޫން. އަޅުގަނޑުމެން ފްރީކޮށް ހުރިހާ ކަމެއް މި ކުރަން އުޅުމަކީ. ހަމަ މި އުނދަގޫ ކަމެއް ހަމަ އެންމެން ވެސް ހަމަ މި ތަކްލީފްތަކެއް ހަމަ އުފުލަމުން މި ދަނީ. އެ ދަނޑިވަޅުގަ އަޅުގަނޑުމެން ނިކުމެ މި މުބާރާތްތަކެއް ކުރިއަށް ގެންދިޔުމަކީ ވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ. އަޅުގަނޑުމެން ހަމަ ވިސްނަން ޖެހޭނެ މި ސިޓުއޭޝަނަށް. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ މި ކޮވިޑުން ސަލާމަތްވުމަށްޓަކާ ކުރެން ހުރި ހުރިހާ ފިޔަވަޅުތަކެއް އެޅިގެން މީގެ ސަލާމަތްވުމަށް، ވެކްސިން ނުޖަހާ ތިބި ބޭފުޅުން އަވަހަށް ވެކްސިން ޖައްސަވައިގެން ހަމަ މިކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެ އަދި މި އެއްވުންތަކާ ނުވަތަ މި މާސްކު ނާޅާ އުޅުމާ މިކަހަލަ ކަންތައްތައް ހަމަ ހުއްޓާލާ މާސްކު އަޅައިގެން ހަމަ މި 3 ފޫޓު ދުރުމިނުގަ ހަމަ އެންމެ މަސައްކަތް ކުރުމާ އަދި އަތްދޮވެ މިކަހަލަ ހުރިހާ ކަމެއް ހަމަ ކޮށްގެން ކުރިއަށް ދިޔުން. އޭރުން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ މުޅި މުޖުތަމަޢު އެއްކޮށް ސަލާމަތްވެގެން ނޫނީއަކާ އަޅުގަނޑު އެނބުރި ނޯމަލްއަކަށް ނުދެވޭނެ ކަންނޭނގެ. މި ބައްސާމް މި ތި ފާހަގަކުރެއްވި ގޮތަށް މި ކުލަބްތައް އިނގޭތޯ މިވަގުތު ހާލަތު ދެން ފަހަރުގަ މި މުބާރާތް ކުރިއަށްދާއިރުގަ ބަލާވަރަށް މިހާރު ނުބަލާނެ އެހެންތޯ؟ ކިހިނެއްތޯ ޕޮޒިޓިވް ރޭޓު އެއްވެސް ވަރަކަށް އައިތޯ ލީގު ކުރިއަށް މިހާރު ކިހިނެއްތޯ އެ ހާލަތު؟ ލީގު ތެރެއަކު ހަމަ އެއްވެސް ވަރަކަށް ނާދޭ އިނގޭތޯ. ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް ހުރިހާ ކްލަބެއް ވެސް ހަމަ ވަރަށް މިކަމާ މި ވިސްނައިގެން ހަމަ ބަލައިގެން ކުރިއަށް ދިޔައީ. އަޅުގަނޑުމެން ހަމަ ދޭތެރެތަކުން ރެންޑަމް ހަމަ ޓެސްޓިން ވެސް ހެދިން، ހެދިއިރުގެ ހަމަ އިރާދަ ކުރެއްވިޔާ ހަމަ ނެގެޓިވް ނަތީޖާތަކެއް މި އައީ. ދެން މި އަޅުގަނޑުމެން ހުއްޓާލުމަށް ފަހުގަ މި ދޭތެރެއިން މި ޓެސްޓްތަކެއް ކުރިއިރުގަ ބައެއް ކުޅުންތެރިން ޕޮޒިޓިވް ވާ އަޑު އެހި. އޭގެ ތެރޭގަ ބައެއް ކުޅުންތެރިން ރަށްރަށުގެ އެބަ ތިބި. ރަށުން ކުރި މި ޓެސްޓްތަކުގަ ހަމަ ނަތީޖާ ޕޮޒިޓިވް. އެހެންނަމަވެސް އެއީ އަޅުގަނޑަށް ހީވަނީ ފަސް ވަރަކަށް ކުޅުންތެރިންގެ ވާހަކަ މި ދެކެވެނީ. އެއަށްވުރެ ގިނައެއް ނުވޭ. ދެން މި މާޒިޔާގެ ދެ ކުޅުންތެރިޔަކު ވެގެން ދިޔަ އަދި އެ ދެ ކުޅުންތެރިން އޭރުގަ ގްރޫޕް ސްޓޭޖު ހަމަ ނުކުޅެވޭނެ ހާލަތަށް ގޮސް އޮތީ. އެއީ ހަމްޒާޔާ އަދި ނިހާން ދެ ކުޅުންތެރިން ވެފަ ހުރީ. އެހެންވީމަ މި ބައެއް ކުޅުންތެރިން އެބަ ވޭ. އެހެންވީމަ އޭގެ އެއަށް ބެލުމަށްފަހު އަޅުގަނޑު މި ދެންނެވިހެން ނެޝަނަލް ޓީމް ވެސް އަވަހަށް ރައްކާތެރިވުމުގެ ގޮތުން ފިޔަވަޅެއް ގޮތުން މިވަގުތު މި ކޭމްޕް ކުރިއަށް މިދޭ. ދެން އަޅުގަނޑުމެން ހުރިހާ ކްލަބަކާ ވެސް މަޝްވަރާ ކުރަމުން މިދަނީ ހަމަ އެ ކުޅުންތެރިން ހަމަ ވީހާވެސް ހަމަ ބަލައިގެން ގެއިން ނުނިކުމެ ހަމަ ވީވަރަކުން ގޭގަ މަޑުކޮށްގެން މިކަމުން ސަލާމަތްވުމަށް ނުވަތަ ރައްކާތެރި ހުރިހާ ފިޔަވަޅެއް އަޅައިގެން މަސައްކަތް ކުރުމަށް ހަމަ މިދަނީ ހަމަ ވާހަކަ ހަމަ މަޝްވަރާތަކާ އެއްޗެހި ކުރެވުން މިދަނީ ކްލަބްތަކާ. އަދި މި އެފްއޭއެމްގެ ރައީސް ކަމަށް ބައްސާމް އައުމަށްފަހު މި ގައުމީ ޓީމުގެ ކަންތައްތައް ވަރަށް ހަރުދަނާ ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު، އުސޫލުތަކެއް ވެސް ގާއިމް ކުރެވުނު، ލިޔެކިޔުންތަކެއް ވެސް ތައްޔާރު ކުރެވުނު. އެހެންތޯ ކުޅުންތެރިން ގެންގުޅެންޖެހޭ އުސޫލުތައް. ދެން އަޅުމެންނަށް މި ފަހަރު ގައުމީ ޓީމު އެކުލަވާލިއިރުގަ ވެސް މި މީޑިއާތަކުން ވެސް އަޑުއިވިގެން މި ދިޔައީ ގައުމީ ޓީމަށް އަރަން ދެ ކުޅުންތެރިންތަކެއް އެހެންތޯ ފުރުސަތު ލިބުނީމަ އެ ގެއްލުވާލި ވާހަކަ. މި ބައެއް ފަރާތަކުން ފާހަގަކުރޭ ދެން ދުވަހަކުވެސް ކުޅުންތެރިން ފުރުސަތު ނުލިބޭނެ. މީގެ ކުރީގެ ކަންތައް ތަޖުރިބާތަކަށް ބަލާ އަދި ބައްސާމް ވެސް އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްފައި އެބަހުރި މީގެ ކުރީގެ އިންޓަވިއުތަކުގަ. ކިހިނެއްތޯ އެކަމަށް؟ މި އަޅުގަނޑު ގަބޫލުކުރާ އޮތީ ގައުމީ ޓީމަށް ކުޅެން ފުރުސަތު ލިބުމަކީ ކޮންމެ ކުޅުންތެރިޔަކު ހަމަ ފަހުރުވެރިކަމާއެކު ބަލައިގަންނަން ވާނެ ކަމެއް. އަދި ހަމަ އެޔަށް ނޫނެކޭ ހަމަ ނުބުނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކޮށްގެން ހުންނަނީ. ދެން މިހާރު މި ދިމާވެފައި ހާލަތަކީ ވަރަށް އުނދަގޫ ހާލަތެއް. ހަމަ އާއިލީ މި ބައެއް ބޭފުޅުން ވެސް ހަމަ އެބަ ޕޮޒިޓިވް ވެފަ އެބަހުރި. އަދި އެހެން ކަހަލަ ކަންތައްތައް ވެސް އެބަ ދިމާވޭ. ބައެއް ކުޅުންތެރިންގެ މި އިތުރު ދެން އާއިލީ ކަންކަން އެބަ ހުރި އަޅުގަނޑުމެންނަށް މި ޝޯ ތެރޭގަ ނުދެކޭ ކަހަލަ ބައެއް ކަހަލަ ކަންތައްތައް ވެސް އެބަ ދިމާވެފަ އެބަހުރި. އެހެންވީމަ މިފަދަ ކަންކަމާ ހެދި ހަގީގަތުގަ މިވަގުތު ޖޮއިން ނުކުރެވޭނެ ކަމަށް ވިދާޅުވެފަ އޮތީ މި ގިނަ ކުޅުންތެރިން ބުނެފަ އޮންނަނީ. އެހެންވީމަ އެއީ މި ހާލަތަށް ބަލާފި އަޅުގަނޑުމެން ގަބޫލުވެސް ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު ބަލަން ހިނގާ މި ބެންގަލޫރު އެފްސީ އަޅުގަނޑު ހަނދާން ނުވަތަ މި މޯހަން ބަގާން މި އޭއެފްސީގެ ގްރޫޕް ސްޓޭޖަށް އައިއިރުގަ މި އައުމުގެ ކުރިން ހުރިހާ ކުޅުންތެރިން ބަބުލްއަކަށް މި ވަކި މި ހޮޓަލަކަށް ހުރިހާ ކުޅުންތެރިން ވަދެ ތިބި، ބެންގަލޫރު އެފްސީ ވެސް މޯހަން ބަގާން ވެސް. އަދި ހަމަ އެއާއެކީގަ އިންޑިއާގެ ހާލަތު ގޯސްވެގެން ދިޔައީ ކަމަށްޓަކާ އެ ޓީމުގެ ފަރާތުން ހުރިހާ ކުޅުންތެރިންނަށް އެނގި އެ ބޭނުންވާ ކުޅުންތެރިޔަކޭ ޖޮއިން ކުރާނީ ރާއްޖެ ދާން މި މުބާރާތަށް. އާއިލާގެ އެއްވެސް ކަހަލަ ކަމެއް އުޅޭ ކަމުގަ ވާނަމަ އެ ކުޅުންތެރިޔަކު ފްރީއޭ އެ އާއިލާގެ ކައިރިއަށް ދިޔުމަށް. ހަމަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން މޯހަން ބަގާންގެ އެއް ނަންބަރު ކީޕަރު ހަމަ އެވަގުތު ބޭނުންވީ އޭނަގެ މަންމަ ޕޮޒިޓިވް ވެފަ ހުރީމަ ހަމަ އެނބުރި ގެއަށް ގޮސް މަންމަ ޓޭކް ކެއާ ކުރުމަށްޓަކާ ގޭގަ މަޑުކުރަން. އެހެންވީމަ ހަމަ އެކަހަލަ ހާލަތްތަކެއް އަޅުގަނޑުމެން ވެސް އެބަ ވިސްނަން ޖެހޭ މި ރާއްޖޭގަ މި ނެޝަނަލް ޓީމަށް ކުޅުންތެރިން ނަގާއިރު ހަމަ ދިމާވެދާނެ. އަދި ހާއްސަކޮށް މިފަހަރު މި ނުދާން ވެގެން ވާހަކަ ދެއްކި ކުޅުންތެރިންނަކީ ވެސް މިފަދަ ހާލަތްތައް މެދުވެރިވެފަ ހުރި ކުޅުންތެރިންތަކަށް ވާތީވެގެން މި އަޅުގަނޑުމެންނަކަށް ނެތް މާބޮޑު ފިޔަވަޅުތަކެއް އެޅޭކަށެއް. ދެން މި އެންމެން ވެސް ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް މި އުނދަގޫ ހާލަތެއްގަ މި އޮތީ. އެހެނަސް އަޅުގަނޑު އުއްމީދު ކުރާހެން އޮތީ މުސްތަގްބަލުގެ ކުރިއަށް އޮތް ތާގަ ވެސް އެއްވެސް ކުޅުންތެރިޔަކަށް ފުރުސަތު ލިބިއްޖެ އެ ފުރުސަތަށް ހަމަ ފުރަގަސް ނުދޭނެ ކަމަށް. ހުރިހާ ކުޅުންތެރިން ހަމަ ގައުމަށް ކޮށްދޭ ކަމެއް ގޮތުގަ މީކީ މި އެފްއޭއެމެއް ނުވަތަ އެފްއޭއެމްގެ ހުންނަ ރައީސެއްގެ ޓީމެއް ނޫން. މި ގައުމުގެ ޓީމް މި އޮތީ ހުރިހާ ރައްޔިތުންގެ ޓީމެއް މީ. އެހެންވީމަ ގައުމަށް ކަމެއް ކޮށްދޭން އަޅުގަނޑު ހީވަނީ އެއްވެސް ކުޅުންތެރިޔަކު ފަސްޖެހިގެން ނުވާނެހެން. އެހެންވީމަ އުއްމީދަކީ ކުރިއަށް އޮތްތާ މިފަދަ ކަމެއް ތަކުރާރު ނުވެ ދެން ހާލަތަށް އަނެއްކާވެސް ރިއާޔަތް ކުރަން ޖެހެން ދެއްތޯ؟ އެހެންވީމަ މި ބައްސާމް ތި ފާހަގަކުރެއްވި ގޮތުގަ މިވަގުތު އެ ކުޅުންތެރިން އެތިބީ ޒަރޫރީ ހާލަތެއްގަ ސަބަބުންނޭ ގައުމީ ޓީމަށް ނާރާ. އެހެންވީމަ އެފްއޭއެމުން އެ ކުޅުންތެރިންނާ ދޭ ޑިސިޕްލިން ފިޔަވަޅެއް ނޫނިއްޔާ އެހެންވެސް ފިޔަވަޅެއް އެޅުމުގެ ވިސްނުމެއް ނެތޭ. އެހެންތޯ؟ ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މީގަ މި އަޅުގަނޑުމެންގެ ކޭމްޕް ތެރޭގަ ތިބި ބައެއް ކުޅުންތެރިން ހާއްސަކޮށް މި އަޝްފާގެ އަނބިކަނބަލުން ހަމަ މި ޕޮޒިޓިވް ވުމާއެކީގަ ތަންކޮޅެއް ހާލު ދެރަވީމަ އަޅުގަނޑުމެން ހުއްދަ ދިނިން އެނބުރި މި ގެޔަށް ދިޔުމަށް ވެސް. ހަމަ އެއާ އެކުގަ ދެން އެނބުރި ވަދެވޭނީ އަނެއްކާވެސް ޓެސްޓްތަކެއް ހަދައިގެން ޓެސްޓުގެ ނަތީޖާ ނެގަޓިވް ނަތީޖާ ލިބުމާ އެކީގަ. މި ޕޮޒިޓިވް ވެއްޖެ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ، އަޝްފާގް ނުލާ ޓީމު ކުރިއަށް ދާނެ. އެހެންނަމަވެސް ނެގަޓިވް ވެއްޖެ އެނބުރި އަޅުގަނޑުމެންގެ މި ބަބްލް ތެރެ ވަދެވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ވެސް މި މަސައްކަތް މި ކުރަނީ ހަމަ ވީވަރަކުން ހަމަ ކުޅުންތެރިންނަށް މި ދިމާވާ ކަންތަކުގަ އަޅުގަނޑުމެންގެ ހަމަ އެއްބާރުލުން ހަމަ ދެވިގެން އެ ކުޅުންތެރިންނަށް ވެސް އެ ކުރަންޖެހޭ ކަންތައްތަކަށް ހަމަ ފުރުސަތު ދީގެން ކުރިއަށް ދެވޭތޯ. މީގަ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން މި ކޮލިފައިންނަށް ދާއިރުގަ ނުވަތަ މެޗްތަކަށް ތައްޔާރުވާއިރުގަ ކުޅުންތެރިޔާ ހުރިހާ ގޮތަކުން ވެސް އެބަ ތައްޔާރުވާން ޖެހޭ، ފިޒިކަލީ ވެސް މެންޓަލީ ވެސް. އެހެންވީމަ އާއިލާގެ މި ބޭފުޅަކު ނުވަތަ ފަރާތެއް މި ބަލި ހާލަތުގަ އުޅޭ ކަމުގަ ވަންޏާ މެންޓަލީ ހަމަ ގިނަ ކުޅުންތެރިންނަކަށް މި ރަނގަޅަކަށް ނުތިބެވޭނެ ކަންނޭނގެ. އޭގެ އަސަރު ހަމަ މެޗަށް ވެސް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ހުރިހާ ކުޅުންތެރިން ވެސް އެންމެ ރަނގަޅު ކޮންޑިޝަންގަ ތިބެގެން އަޅުގަނޑުމެންގެ ގައުމީ ޓީމާ އެއްކޮށް މި ދަތުރު ދިޔުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮށްދޭން ހުރި ހުރިހާ ކަމެއް މި ކުޅުންތެރިންނަށާ ކުޅުންތެރިންގެ އާއިލާތަކަށް ކޮށްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން. މި އަޝްފާގެ ވާހަކަ ބުނީމަ ހަމަ ހިތަށް އަރާ މި އަޝްފާގަކީ ދެން ގައުމީ ޓީމުގެ އަދިވެސް އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ގޮތުގަ އެހެންތޯ ގިނަ ބަޔަކު ފާހަގަކުރަނީ. އަދި އެންމެ ގިނަ ބަޔަކު ހަމަ އަބަދުވެސް ބޭނުންވާނީ ގައުމީ ޓީމް ކުޅެންޏާ އެ ގައުމަކަށް އަޝްފާގު ހުންނަން އެހެންތޯ. ގައުމީ ޓީމު ދިފާއު ކުރުން އެންމެ މުހިއްމު. އެހެންވީމަ މި އަޝްފާގު މިހާރު ޖޮއިން ވާނީ ކިހާ ހިސާބެއްގަތޯ ނޫނިއްޔާ އެ ޓެސްޓުތަކާ އެއްކޮށް ތި ފާހަގަކުރެއްވި ގޮތަށް ކިހާ މުއްދަތެއް ތި ނަގާނެ؟ މިއަދުގެ ވަގުތެއްގަ އަޝްފާގް ޓެސްޓު ހަދާނެ އެނބުރި ވަންނަން. ދެން އެ ޓެސްޓް ނަތީޖާ ލިބޭނެ އަޅުގަނޑު މާދަމާ ކަންނޭނގެ. ލިބުނީމަ ނެގަޓިވް ކަމުގަ ވާނަމަ މި އެނބުރި ޓީމާ ޖޮއިން ކުރެވިގެން ދާނެ. ދެން ޕޮޒިޓިވް ވެއްޖެ ހަމަ 14 ދުވަސް އެހެން މާނައަކީ އެ ހިސާބުން މި އޮތީ މި ކޮލިފައިންގެ ކަންތައް ހަމަޖެހި މި ހަމަވެފައި. އެއީ ވަގުތެއް ނޯންނާނެ އިތުރަކަށް. އެހެންވީމަ މި ދެން ރިސްކެއް މި ނަގަން ޖެހެނީ. އެހެން ނަމަވެސް އެ ރިސްކަކީ މި ނަގަން ޖެހޭ ރިސްކެއް. މި އާއިލީ ފަރާތެއް ބަލިވެ އުޅުމާ އެކީގަ އަދި ހާއްސަކޮށް ޕޮޒިޓިވް ވެގެން މި ބަލިވުމާ އެކީގަ ހަމަ އަޅުގަނޑުމެން ހުއްދަ ވެސް އެބަ ދޭން ޖެހޭ އެ ފަރާތްތަކަށް ޒިޔާރަތް ކުރުމާ ހާލު ބެލުމާ މި ހުރިހާ ކަމެއް ބަލަން. އެހެންވީމަ މި އަޅުގަނޑު އުއްމީދަކީ ޓެސްޓް ނަތީޖާ ނެގަޓިވް ވާނެ ކަމަށް. ދެން މި ނަތީޖާ އައުމާއެކީގަ އެނގޭނީ ތޯ. މި ބައްސާމް، މި ދެ ބައްސާމުގެ އާ ދައުރެއް ފަށައިގެން ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް އޮތް އެހެންތޯ ފުޓުބޯޅައަށް. މި އަޅުގަނޑުމެން އެއްބަސްވުމުގެ ކަންތައްތައް އިނގޭތޯ ކުރަން ނިންމާފަވާ ކަންތައްތައް ތަންފީޒު ވެއްޖެއްޔާ ދުވަހަކުވެސް ފުޓުބޯޅަ ނުލިބޭވަރުގެ ކުރިއެރުން ލިބޭނެ ކަމަށް އަޅުގަނޑު މިތިބީ ޔަގީންކޮށްގެން. އެބަހުރި ވަރަށް ބޮޑެތި ކަންތައްތައް. އޭގެ ތެރެއިން އެއް ކަންތައް ފުޓުބޯޅަ ސްކޫލަކީ ވެސް އެހެންނުތޯ. މިހާރު ދުނިޔެ ކަންތައްތައް ރަނގަޅަށް އޮތްނަމަ އެތާ ކުދިން ތިބޭނީ ކުޅެން އެހެންނުތޯ. އެހެންވީމަ އެހާ ބާރަށް ކުރިއަށް ގެންދިޔަ ސީދާ ބައްސާމުގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގެންދިޔަ ބޮޑު ޕްރޮޖެކްޓެއް އެއީ. އެހެންނަމަވެސް އަދިވެސް ނުފެށޭ އެހެންނުތޯ. ކޮބާތޯ މިހާރުގެ ހާލު؟ މިހާރު ދެން އަޅުގަނޑުމެން ހަމަ މި އިއުލާން ކުރުމުގެ މަގުމަތީ މި ތިބީ އަޅުގަނޑުމެންނާއެކު ބައިވެރިވަނީ ކޮން ބޭރު ފަރާތަކެއްތޯ، އަދި މިކަން ގެންދާނީ ކިހިނެއްތޯ، އަތޮޅު ތެރޭގަ ކިތައް މި އެކަޑަމީ ހެދިގެން ދާނެތޯ، މިއާ ގުޅިފަ ހުރި ކަންކަން މި ހުންނަނީ މި ހުޅުމާލެ ސްކޫލަށް. އެހެންވީމަ މި ހުރިހާ ކަމެއް އިއުލާން ކުރަން އަޅުގަނޑު ކުރިން އޮތީ މި މަހުގެ 20 ވަނަ ދުވަހު. އެހެންނަމަވެސް މި ވަގުތު ކަން އޮތް ގޮތުން އަޅުގަނޑުމެންނަކަށް ނެތް އެކަން ކުރެވޭކަށް. އެހެންވީމަ އަނެއްކާވެސް އަޅުގަނޑުމެން މި ޖޫން މަސް ތެރޭ މިހާރު މި ވިސްނަމުން މިދަނީ. އެހެންނަމަވެސް ހަމަ ހާލަތަށް ބަލަން މި ޖެހެނީ. އެއީ އަޅުގަނޑުމެން އެނައުންސް ކުރުމަށްފަހު އަޅުގަނޑުމެން ބޭނުން ވަގުތުން މަސައްކަތް ފަށައިގަންނަން. އަޅުގަނޑުމެން މިއަދު އިއުލާން ކުރުމަށްފަހު އަޅުގަނޑު ބޭނުން އަނެއްކާވެސް ދެތިން ހަތަރު މަހެއް މި އެއްކަމެއް ވެސް ނުކޮށް މިކަމުގަ ތިބެފަ އަނެއްކާ ހަތަރު މަސް ފަހުން އަނެއްކާވެސް އިއުލާނެއް ކޮށްފަ މިކަން ގެންދަން. އެހެންވީމަ އަޅުގަނޑުމެންނާ މި ގުޅިފަ ހުރި ބޭރުގެ މި ޕާޓްނަރުންނާ ވެސް މަޝްވަރާ ކުރެވިފަ މިއޮތީ ހަމަ އިއުލާން ކުރުމާ މި ވާހަކަތައް ހުރިހާ މި މައުލޫމާތެއް ހިއްސާ ކުރުމާ އެކީގަ މަސައްކަތް ހަމަ އެ ވަގުތުން ފެށިގެން ދާންވާނެ. އެހެންވީމަ އަޅުގަނޑު އަނެއްކާވެސް މިހާރު މި ޕްރެސް ކޮންފަރެންސް މިއޮތީ އަނެއްކާވެސް މަޑު ޖައްސާލާފަ. ދެން އަޅުގަނޑު އުއްމީދަކީ ޖޫން މަސް ތެރޭގަ ހަމަ ބޭއްވޭނެ ކަމަށް އިރާދަކުރެއްވިޔާމުން ރާއްޖޭގެ ހާލަތު ރަނގަޅުވެ އަދި ދުނިޔޭގެ ވެސް ހާލަތު ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މީގެން ހަމަ ކުރިއަށް ދެވޭނެ ކަމަށް. ދެން މި ފަރިޔާޒް ދެންމެ ފާހަގަކުރިހެން މި ކަންތައްތައް ދިމާ ނުވިނަމަ އިރާދަކުރެއްވިޔާ މިއަދު ހަމަ އެތަނުގަ ހަމަ މި 100 ވަރަކަށް ކުދިން އެކޮމޮޑޭޓް ކުރެވިގެން އަޅުގަނޑުމެންގެ ހުޅުމާލެ ސްކޫލުގަ މިހާރު ކުޅޭތަން ފެނިގެން ދާނެ. އިރާދަކުރެއްވިޔާ ދަނޑުގެ މަސައްކަތް މި ލަސްވެފަސް މިއޮތީ ހަމަ މި ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެން ޝިޕިންގެ މި އުނދަގޫތަކެއް ދިމާވެގެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 3 މަހެއް ތެރޭގަ އެތަނުގެ ދަނޑުވެސް ހަމަ އެއްކޮށް ނިމި ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ މި ޖޫން މަސް ތެރޭ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަނެއްކާ މި ފެށިގެން މި ވާހަކަ މި ޕްރެސް ބޭއްވި އަދި ހަމަ މި މަސައްކަތް ފެށިގެން ދާން. އަތޮޅު ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ފޯކަސް ކުރަންވާ ހުރިހާ ސަރަހައްދުތަކަކަށް ފޯކަސް ކުރެވިފަ އެ ބޭފުޅުންނާ މަޝްވަރާތައް ކުރެވިފަ ހުރި އެކަޑަމީތައް ހެދޭނީ ކޮން ދިމާތަކެއްތޯ މި ހުރިހާ ކަމެއް ނިމިފަ ހުރި. އެހެންވެ އެއީ ހަމަ ވަގުތުން ފެށޭނެ ތަންތަން. އަޅުގަނޑުމެންގެ ހައި ޕަރފޯމަންސް ސެންޓަރަކީ މި ވަގުތު ހުރި އެކި އުމުރު އޭޖް ފުރާގެ މި ނެޝަނަލް ޓީމް ކުދިން ކުޅުންތެރިން ލައިގެން ފުރަތަމަ އަހަރު ފެއްޓިގެންދާނެ. އެއަށްފަހުގަ އަތޮޅު ތެރޭގަ މި އޮންނަ މި އެކަޑަމީތަކުން ހޮވާލެވޭ ކުދިންތައް އެ އަހަރު ނިންމާފަ މި ހައި ޕަރފޯމަންސް ސެންޓަރ ނުވަތަ ހުޅުމާލެ ސްކޫލަށް ޖޮއިން ކުރެވިގެން ދާނެ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި ވަގުތު ރޭވިފަ މިއޮތީ. އެހެންވީމަ މީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރާއްޖޭގެ ފުޓުބޯޅަ އެހެން ހަރުފަތަކަށް މުސްތަގްބަލުގަ ގެންދާނެ ހަމަ މި ޕްރޮޖެކްޓަކަށް ވެގެން ދާނެ. މީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ކުރިއަށް އޮތް 6 ނޫނީ 10 ވަރަކަށް އަހަރުގެ މި ޓާގެޓަކާ ޕްލޭނަކާ އެއްކޮށްގެން މި ކުރިއަށްދާ މަޝްރޫއެއް. އެހެންވީމަ މީގެ ފޮނިމީރުކަން ފެންނާނީ މީގެ 6 އަހަރު ނޫނީ މި 10 ވަރަކަށް އަހަރު ފަހުން. އެހެންވީމަ މީ މުސްތަގްބަލަށް ހަމަ ރާވާ ދެން ފަރިޔާޒަސް އިނގިލައްވާނެ ކަންނޭނގެ އަޅުގަނޑު އެފްއޭއާ ހަވާލުވުމަށްފަހު އަބަދުވެސް އަޅުގަނޑު ބެލީ މުސްތަގްބަލަށް ޓީމްތައް ތައްޔާރު ކުރުން، މުސްތަގްބަލަށް ފެސިލިޓީސްތައް ވެސް ހަމަ ގާއިމް ކުރެވިގެން މި ކުރިއަށް އޮތްތަނުގަ އަދި އަޅުގަނޑުމެން މި މަގާމުތަކުގަ އަބަދުކު ތިބޭނީކީ ނޫން. އެހެންވީމަ ކުރިއަށް އޮންނަ ދައުރުތަކުގަ އަންނާނެ މި މެނޭޖްމަންޓްތަކަށް ވެސް ލުއި ފަސޭހަ ގޮތްތަކަކަށް މިއަދު އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހި. އަޅުގަނޑަށް ވިސްނުނީ އަޅުގަނޑު މިއަދު މިވަރަށް މިކަންކަމަށް ފޯކަސްކޮށް މަސައްކަތް ކުރަން މި ޖެހުނީ މީގެ ކުރިން މި މަސައްކަތް ވަރަށް ނުކުރެވިފަ ހުރީމަ. އެހެންވީމަ އަޅުގަނޑު ބޭނުމެއް ނޫން އަޅުގަނޑުގެ ފަހުން މި މަގާމުތަކަށް އަންނަ މީހުންނަށް އިނގިލި ދިއްކުރާނެ ފުރުސަތެއް ދޭކަށް މީގެ ކުރިން ތިބި މީހުން ކީއްވެބާއޭ މިކަން ނުކުރީ. އެހެންވީމަ އެވަރަށް ވިސްނާފަ އަޅުގަނޑު މި އިރާދަކުރެއްވިޔާ މި ފެސިލިޓީސް ވެސް މިގޮތަށް އެކަޑަމީތަކާ، ހައި ޕަރފޯމަންސް ސެންޓަރތަކާ އަދި ރެވެނިއު ވެއްދޭނެ އިނގޭތޯ. މި އެފްއޭގެ މަސައްކަތް ކުރުމަށްޓަކާ ވަރަށް ބައިވަރު ފައިސާ ބޭނުން. އެހެންވީމަ ފައިސާ ވެއްދޭނެ އެކި ކަންކަން ވެސް ހަމަ އިރާދަ ކުރެއްވިޔާ މި ދައުރު ތެރޭގަ ހަމަ ނިމިގެން ފެނިގެން ދާނެ. އަދި މި ބައްސާމް ވަރަށް ގިނަ ބުނާ ވާހަކައެއް އެއީ މި ތިމަންނައެއް ނުއެއް ހުންނާނެ އަބަދަކު މިތާކު އޮތް. މި އެހެންނަމަވެސް ފުޓުބޯޅައަކީ މި ސަރަހައްދުގެ އެންމެ ވަރުގަދަ ގައުމަށް ރާއްޖެ ވާންޖެހޭނެ. ވަރަށް ގިނަ އަޅުގަނޑާ ބައްދަލުވާ ފަހަރު ވެސް ވާހަކަ ދައްކާ. މި ބައްސާމް ތި ފާހަގަކުރި މި ހުޅުމާލެ ސްކޫލްގެ ވާހަކަ އަދިވެސް ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް އެއީ އެފްއޭއެމް ހައުސްއަކީ. އެހެންތޯ؟ އެފްއޭއެމްގެ ބިލްޑިންގަކީ ވަރަށް އުސް ބިލްޑިންގެއް، ވަރަށް ބޮޑު ބިޔަ ބިލްޑިންގެއް އެއީ. އެހެންތޯ؟ ކުރިމަތިން އަދި ތަންކޮޅެއް ދުރަށް ޖެހިލާއިރުވެސް ހަމަ މަސައްކަތްތަކެއް އެބަ ކުރިއަށްދޭ، ކުލަބްތަކަށް އާމްދަނީ ލިބޭނެ ވަސީލަތަކާ އަދި އެފްއޭއެމްގެ މުހިއްމު ބައެއް ކަންތައްތައް ހިމެނޭ ބިލްޑިންގެއް ވެސް. ކިހިނެއްތޯ މިހާރު އެ މަސައްކަތް؟ މިހާރު އަޅުގަނޑު ދަންނަވާނީ މިއަހަރުގެ ފަހުކޮޅަށް އަޅުގަނޑުމެންނަށް މި ހިއްކި ބިމުގަ މިހާރު ހެދިގެންދާ އިމާރާތް ބޭނުން ކުރެވިގެން ދާނެ. ދެން އެ އިމާރާތަކީ މިވަގުތު ހަމަ ކްލަބްތަކަށް މި ވިޔަފާރި އުސޫލުން ހިންގުމަށްޓަކާ މަގުފަހިވެގެން ދާނެ މި ބިލްޑިންއަކަށް ވެގެން ދާނެ. އެތަނުގެ އެންމެ މަތީ ފްލޯގަ މި ފުޑް ކޯޓަކީ ހަމަ ކެފޭތަކެއް ހެދިގެން މި ވަކިވަކި ކްލަބްތަކަށް މި ކެފޭތައް ދެވިގެން މި ދަނީ. އެއީ އެ ކްލަބްތަކުން މި ވިޔަފާރީގެ ތެރެއަށް ވައްދާ އަދި ވިޔަފާރި އުސޫލުން ކްލަބްތައް ފެއްޓުމުގެ ފުރަތަމަ މި ފިޔަވަޅަށް ވެގެން މި ދަނީ. އަދި ހަމައެކީގަ މި ގްރައުންޑް ފްލޯގަ މި އިންނަ މި ފުޓްބޯޅަ ޝޮޕް އިނގޭތޯ، އެ ފިހާރައިން މި ކްލަބްތަކުގެ ޖާޒީ މަރޗަންޑައިޒްތަކާ އެއްޗިތައް ވިއްކި ކަންތައް ކުރޭނެ. މި ހުރިހާ ފައިސާއެއް ހަމަ ލިބިގެން ދާނީ އެ ކްލަބްތަކަށް. އެހެންވީމަ މީ ހަމަ އަޅުގަނޑުމެން ކްލަބްތަކަށް އިތުރަށް ރެވެނިއު ވައްދާ އަދި ވިޔަފާރީގެ ތެރެއަށް ވެއްދުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތް. ދެން ހަމަ އެއާއެކީގަ އެފްއޭގެ މި އެފްއޭއެމް ހައުސް އިންނަ އިމާރާތް ނިމިގެން ދާއިރު ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ފުޓްބޯޅައަށް ވަރަށް ގިނަ ކަންކަން ކުރުމަށްޓަކާ ފައިސާ ލިބިގެން ދާނެ އެ ބިލްޑިންގެ ބޭނުމާ އެކީގަ. އެހެންވީމަ މި އަޅުގަނޑުގެ ވިސްނުން ހުރީ މި ކުރިއަށް އޮތް 4-5 އަހަރެއް ތެރޭގަ ފުޓްބޯޅަ އަމިއްލަ ފައިމައްޗަށް ފުޓްބޯޅަ ވެސް ތެދުވެގެން ދާނެ. ހަމަ އެއާއެކީގަ ކްލަބްތައް ވެސް ހަމަ އެހެން ބަޔަކަށް ބަރޯސާ ނުވެ މި ކުރިއަށް ދެވޭނެ އުސޫލަކަށް ފެތިގެން ދާނެ. އެހެންވީމަ އެއީ ކަންނޭނގެ އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ރާއްޖޭގެ ފުޓްބޯޅަ މުޅިން ބަދަލުވެގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި އިންޓްރޮޑިއުސް މި ކުރަނީ އިރާދަކުރެއްވިޔާ 2023-2024 ލީގް. އިރާދަކުރެއްވިޔާ ޖޫން މަސް ތެރޭގަ އަޅުގަނޑުމެން މިކަމުގެ ތަފްސީލީ ޕްރެސް ކޮންފަރެންސެއް އަޅުގަނޑުމެން ބާއްވާ އަދި މީޑިއާއަށާ އަދި އާއްމު ރައްޔިތުންނާ ހިއްސާ ކުރެވިގެންދާނެ. މި އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ރާއްޖޭގެ ފުޓުބޯޅަ ލީގެއް އޭރު ކަންނޭނގެ ފެށިގެންދާނެ. މުޅި ރާއްޖެ އޭގަ ނިސްބަތްވާ ގޮތަށް. ގާތްގަނޑަކަށް މި ފުރަތަމަ ދެތިން އަހަރަށް އަޅުގަނޑުމެން ހަމަ މި ވިސްނުން މި ގެންގުޅެނީ 12 ވަރަކަށް ޓީމް މި ލީގު އޮންނާނެ. އޭގެ ތެރޭ އަތޮޅު ތެރޭން ވެސް ހަމަ ފުދޭވަރެއްގެ ޓީމްތަކެއް އަންނާނެ. އެއަށްފަހުގަ މި ޕްރޮމޯޝަން ކުރިއަށް ދާނެ ގޮތެއް ހަމަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދެވިގެން ދާނެ މި ޕްރެސްގަ. މި މުބާރާތް ނުވަތަ މި ލީގް މިގޮތަށް ފައްޓާތާ ގާތްގަނޑަކަށް ފަހެއް ނޫނީ ހަ އަހަރު ތެރޭގަ މުޅި ޕްރީމިއާ ލީގަށް އަތޮޅު ތެރޭގެ ޓީމްތައް، އެ ހުސް އަތޮޅު ތެރޭ ޓީމްތައް ތިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މި ބަދަލުތައް އަންނާނެ. އެއާ އެކީގަ ހަމަ ފުރުސަތުތައް ހުޅުވިގެން ދާނެ. އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ މި ލީގާ އެއްކޮށް އިތުރު ފެސިލިޓީސްތައް ވެސް މަޑުމަޑުން ހަމަ ޑިވެލޮޕް ކުރަމުން ދާނެ. އެހެންވީމަ ޖުމްލަކޮށް މުޅި ރާއްޖެ މީގެ ތެރޭ ޝާމިލް ވެގެން ހުރިހާ ޒުވާނުން ފުޓުބޯޅަ މި ކުޅެން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އިރާދަކުރެއްވިޔާ މި ލީގުގެ ސަބަބުން މި ކުޅުމުގެ ފުރުސަތު ލިބިގެން ގޮސް ހަމަ އެންމެ ޓޮޕް ލެވެލް ކުޅެވޭ ތަން ފެނިގެން ދާނެ. އަދި މި ބައްސާމް، މި ކޮވިޑާ ހެދިގެން ކޮންމެސް ވަރަކަށް ހަމަ މަސައްކަތްތައް މި ލަސްވެ، އެފްއޭއެމް ހައުސްގެ މަސައްކަތް ފަށަން އަދި ކިހާ ދުވަހެއް ނަގާނެތޯ؟ މިހާރު ދެން އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ފައިނަލް ވެފަ އެހެރީ. އަޅުގަނޑުމެން ހުއްދަތަކަށް ލުމުގެ މަގުމަތީ މިހާރު މި އޮތީ. ހަމަ މަޑުޖެހިގެން މިދަނީ އަޅުގަނޑުމެން މި ކޮރެއާ ޕާޓީއަކާއެކު މި މަސައްކަތް މި ކުރަނީ. އެބޭފުޅުންގެ އިންޖިނިއަރުންތައް އައިސްގެން މި މަސައްކަތް ކުރަންޖެހޭ ބައެއްކަހަލަ މި ގްރައުންޑް ވަރކްސްތަކެއް މި ބިލްޑިންގ ހުރުމާއެކީގަ ލަސްވެގެން މި ދިޔައީ. އެހެންނަމަވެސް މިހާރު އެބޭފުޅުން މި އަތުވެގެން މި މަސައްކަތް އެބަ ކުރިއަށްދޭ. އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ މި މަހު ފަހުކޮޅު ނޫނީ އަންނަ މަހު ކުރީކޮޅު އަޅުގަނޑުމެންނަށް ހުއްދަތަކަށް މި ކުރެހުމާ ހުރިހާ އެއްޗެއް އެއްކޮށް ހުއްދަތަކަށް ހަމަ ލެވިގެން ދާނެ. ދެން މިގޮތަށް އަޅުގަނޑު މި ދެންނެވި ކަމަކު މި ވަގުތު އެފްއޭއެމް ހައުސް މި އޮތީ ކޮވިޑް ފެސިލިޓީއަކަށް އަޅުގަނޑުމެން މި ވަގުތަށް ދީފަ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރަނގަޅު ހަމަ ބިލްޑިންއެއް. އެއީ އަޅުގަނޑުމެން ބިލްޑިން ބަދަލު މި ކުރަނީ އިމާރާތް ކުރުމަށްޓަކާ. ބިލްޑިންއަކީ ހަމަ ފެންވަރު ރަނގަޅު ހަމަ މި ވަރުގަދަ ބިލްޑިން. އެހެންވެ މި ވަގުތު އެންމެ މުހިއްމު ކަމަކަށް މިއޮތީ ފެސިލިޓީސް މަދުވެގެން އުޅޭ ހަބަރު އަޅުގަނޑުމެން ލިބުމާއެކު އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންގެ ފަރާތުން ނޫނީ ފުޓުބޯޅަ މުޅި ފެމިލީގެ ފަރާތުން ކޮށްދެވޭނެ އެންމެ ބޮޑު ކަމަކަށް ވާނެ މި ވަގުތަށް އެ ފެސިލިޓީއެއް ގޮތުގަ އެފްއޭ ހައުސް ބޭނުން ކުރުން. ދެން އަޅުގަނޑު މި މަޝްވަރާ ތެރޭގަ އަޅުގަނޑު ދެންނެވިން ކުރިއަށް އޮތް 3-4 މަސް ވެސް ބޭނުން ކުރަން ޖެހޭ ކަމަށް ވާނަމަ ބޭނުން ކުރިޔަސް މައްސަލައެއް ނޫން ކަމަށް. އަޅުގަނޑުމެންގެ މި މަސައްކަތް މަޑުޖައްސާލެވިދާނެ. އެއަށްވުރެ މި ވަގުތަށް މުހިންމީ ރާއްޖޭގެ ހަމަ އާއްމު ރައްޔިތުންނަށް ހަމަ ކަމެއް ދިމާވެއްޖެޔާމު މި ބޭނުން ކުރެވޭނެ ފެސިލިޓީތައް ހުރުމޭ. އެގޮތުން ހަމަ އެފްއޭ ހައުސް ލިބިގެން މިދަނީ. އެހެންވީމަ އެގޮތަށް ތަންކޮޅެއް ލަސްތަކެއް އަތުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ މި ޕޭޕަރ ވަރކްސް ނުވަތަ ފޯމަލިޓީސްތައް އިރާދަ ކުރެއްވިޔާ މި މަހު ފަހުކޮޅު ނޫނީ އަންނަ މަހުގެ ކުރީކޮޅު ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ނިންމާފަ ބާތިއްބާނެ. ދެން މި ހާލަތާ އެއްކޮށް ވެސް އިނގޭތޯ ދެން ހަމަ ހުރިހާ ކަމެއް ލަސްވެފަ، އެހެންތޯ ފަސްވެފަ، މި ލިބޭ ލާރި ވެސް މަދުވެފަ. އެހެންވީމަ އުފެދޭނެ ސުވާލަކީ 2023-2024 ގެ ޕްރިމިއަ ލީގު އެހެންތޯ މުޅި ރާއްޖޭގަ ފެށޭނެތޯ ކިހިނެއްތޯ އެ؟ މިހާރު އަޅުގަނޑުމެންގެ ޕްލޭންތައް އޮތް ގޮތުން އަޅުގަނޑުމެން މިއަހަރުގެ ސެޕްޓެމްބަރު ނޫނީ އޮކްޓޯބަރގަ ފަށަން ޖެހޭނެ އެ ފޯމެޓް އިންނަ ގޮތުން އިނގޭތޯ. ދެން އޭގެ ތަފްސީލަށް މިވަގުތު އަޅުގަނޑު ދާން ބޭނުން ނުވަނީ އަޅުގަނޑުމެން ޕްރެސްއެއްގަ ވަރަށް ތަފްސީލްކޮށް ދާނެ. އެހެންނަމަވެސް މިއަހަރު އަޅުގަނޑުމެން ފަށަން ޖެހޭ އެއީ އަޅުގަނޑުމެން ހަމަ މި ހުރިހާ ސަރަހައްދަކުން ވެސް ވަކި ގޮތަކަށް ޕްރޮމޯޝަންތަކެއް އެބަ ގެންނަން މި ރަށު ލެވަލްގެ މުބާރާތްތަކާ، އަތޮޅު ލެވަލް މުބާރާތްތަކާ މި ހުރިހާ ކަމަކަށް މި ނުވަތަ ކުރިން ދަންނަވާހެން އަތޮޅު މުބާރާތް ވަރަށް ބޮޑަށް މިއާ ގުޅުވިފަ އެކައްޗަކަށް ވެފަ މި އޮންނަނީ. ފޯމެޓް ބަދަލުތަކެއް އައިސްގެން މި އަންނަނީ. ދެން އެއަށްފަހުގަ މި ފުރުސަތުތައް ލިބިގެން މި ދަނީ ޕްރިމިއާ ލީގަށް ދިއުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޕްލޭންތައް ހުރި ގޮތުން މި އަހަރުގެ ފަހުކޮޅު މި ފުރަތަމަ ބައި ފެށިގެން ދާންޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް 2023، 24، 12 ޓީމް އަޅުގަނޑުމެންނަށް ޕްރިމިއާ ލީގަށް ގެނެވޭނީ. މި ހާލަތާ އެއްކޮށް ފެށޭނެ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ އަޅުގަނޑުގެ އުއްމީދަކީ ދެން މި އަހަރު ފަހުކޮޅަށް ދާއިރަށް މި ހާލަތު އަޅުގަނޑު އަރައިގަންނާނެ ކަމަށް. އިރާދަ ކުރެއްވިޔާ އެކަން ވާނެ. އަޅުގަނޑުމެން އެންމެން ވެސް މި މަސައްކަތް ކުރަނީ ހަމަ އެންމެން ގުޅިގެން މި ހާލަތުން އަރައިގަތުމަށްޓަކާ. އެހެންވެ އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ހުރިހާ ފަރާތްތަކުން ހަމަ މި ދެންނެވިހެން ވެކްސިންއާ ހުރިހާ އެއްޗެއް ޖަހައިގެން އަޅުގަނޑުމެންނަށް މި ހާލަތުން އަރައިގަތުމަށް. އެހެން ވެއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މި އަހަރު ފަހުކޮޅު މި އެބައި ކުރިއަށް ގެންދެވޭނެ. ދެން ނުވެއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ޖެހޭނެ އަނެއްކާވެސް މި 2023، 24ގެ ލީގު ތަންކޮޅެއް ހަމަ ފަސްކޮށްލަން ކަންނޭނގެ. ދެން އެޑްޖަސްޓްމަންޓްތަކެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވަނީ މި 2023ގެ ލީގު ހަމަ 2023ގަ ފެށިގެން ދިއުން. އާދެ، މިހާރުގެ މި އުނދަގޫ ހާލަތާ ގުޅިގެން ދެން ފަހަރުގަ އަދި އެގޮތަށް ނިންމީކީ ނޫން. އެހެންނަމަވެސް މި ބައްސާމްގެ ވިސްނުމުގަ ބައެއް ކަންތައްތައް ހުރުމާއެކީގަ ލީގު ކުރުވެސް ކުރަން ޖެހިދާނެ ކަމަށް ފާހަގަކޮށްފި. އެހެންވީމަ އެފްއޭއެމުން އޮވޭ ވައުދެއް އެހެންތޯ ކުލަބްތަކަށް ކޮންމެ އަހަރަކުވެސް ވަކި ވަރަކަށް ފައިސާ ދިނުން. ދެން އެ ފައިސާ ހަމަ ކުއާޓަލީ ދެމުން ދަނީ. އެހެންވީމަ ކިހިނެއްތޯ ކުލަބްތަކަށް ދޭންޖެހޭ ފައިސާ މި އަހަރު ދެވިފަތޯ ވަނީ؟ އެ އަދަދަށް އަދި ހަމައެކީގަ އެ ފައިސާ އަދަދު މަދުވެގެން ހިނގާދާނެތޯ ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެން ވައުދުވީ އަދަދު އިރާދަކުރެއްވިޔާ ހަމަ ކްލަބްތަކަށް ދެވިގެން ދާނެ. މި މުބާރާތްތައް ނުވަތަ ސީޒަން ކުރުކޮށްލިއެއް ކަމަކު މި ކޮންޓްރެކްޓްތައް ކްލަބްތަކުން މި ހަދާފަ މި އޮންނަނީ ކުޅުންތެރިންނާ އެއްކޮށް ސީޒަނަކަށް ނުވަތަ 10 މަސް ދުވަހަށް އާއްމުކޮށް މި ހަދާފަ މި އޮންނަނީ. އަދި މިހާރު އަޅުގަނޑުމެން މި ގެނައި ބަދަލާއެކީގަ މި 3 އަހަރު ދުވަހުގެ ކޮންޓްރެކްޓްތަކަށް މި ދާންޖެހެނީ ވަކި އޭޖްތަކެއްގެ މި ކުޅުންތެރިން. އެހެން ވެއްޖިޔާމުން އަޅުގަނޑުމެންގެ ސީޒަން ކުރުކޮށްލާފަ މި ނިންމާލާ ހިސާބުން އަޅުގަނޑުމެން އެ ވައުދުވީ ފައިސާ ނުދީފި ކަމުގަ ވާނަމަ ކްލަބްތަކަށް ވަރަށް ބޮޑު ތަކުލީފަކަށް ވެގެން ދާނެ މި ފައިސާ އަނެއްކާ ހޯދައިގެން ކުޅުންތެރިންގެ މުސާރަޔާ މި ހުރިހާ ކަމެއް ދާން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެފްއޭއިން ވީ ވައުދުވީ މި ސަބްސިޑީ އިނގޭތޯ ހަމަ ފައިނޭންޝަލް އެސިސްޓެންސް އިރާދަކުރެއްވިޔާ އެފްއޭއެމުން ހަމަ މި ސީޒަން ތެރޭ ހަމަ އެއްކޮށް އިރާދަކުރެއްވިޔާ ދެވިގެން ދާނެ. އެއީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ވަރަކަށް އޭތި ހުއްޓާލާކަށް ނޫނީ މަދުކުރާކަށެއް ނުއެއް ނިންމޭނެ. އެއީ މިއާ ގުޅިފައި ތިބި ވަރަށް ބައިވަރު ކަންކަން، ވަރަށް ގިނަ ކުޅުންތެރިން، ވަރަށް ގިނަ އާއިލާތަކެއް މީގަ އެބަ އެކުލެވިގެންވޭ. އެހެންވެ މި ހުރިހާ ބޭފުޅުންނަށް މީގެ އުނދަގޫތަކެއް އަންނާނެ އަޅުގަނޑުމެން ކުއްލިއަކަށް ހުއްޓާލާފަ މި ފައިސާގެ އެހީތައް ވެސް ހުއްޓާލާ ހިސާބު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކުން ނެތް އެކަން ކުރާކަށް. ހަމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވައުދުވީ ހަމަ އަދަދުތައް އިރާދަކުރެއްވިޔާ ކްލަބްތަކަށް ލިބިގެން ދާނެ. އަދި މި ދާދި ފަހުން އެފްއޭއެމުން މި ފުޓުބޯޅަ ދަނޑުތައް އެހެންތޯ ތަރައްގީ ކުރުމުގެ އެއްބަސްވުންތަކެއް ގާއިމް ކުރެވިފަ ވަނީ، ރަށްތައް ވެސް އިއުލާން ކުރެވިފަ ވަނީ. ދެން ވަރަށް ދުރާލާ، ވަރަށް ކުރިޔާލާ ބައްސާމް ފަށާފަ ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ އެހެންތޯ. މުޅިން އަޅުގަނޑަށް ސަޕްރައިޒިން ޕްރޮޖެކްޓެއް ނޫން. އެހެންވީމަ އެކަން ކުރާނެކަން އިނގޭ އެފްއޭއެމުން. ދެން އުފެދޭނެ ސުވާލަކީ މާލެ އޭރިއާ އެހެންތޯ ނެތް ދަނޑެއް އެހެންތޯ. އަދި އަތޮޅުތަކުގެ ދެން ރަނގަޅު ފެންވަރު ދަނޑުތަކެއް ހެދިގެން ދިއުމަކީ ކުޅިވަރަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންނަމަވެސް ގަލޮޅު ދަނޑު އެކަނި އޮތީ މާލެ އޭރިއާގަ. އަދިވެސް ހަމަ މި އަޅުގަނޑުމެންނަށް އޭއެފްސީ ކަޕްގަ މި ދިމާވި ހާލަތަކީ މުޅިން އެކަހަލަ ހާލަތެއް ކަމަށް ވެސް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އިންފްރާސްޓްރަކްޗާ މަދުވީމަ އަޅުގަނޑުމެންނަށް ވަސީލަތް ވެސް މަދުވަނީ. އެހެންތޯ ކިހިނެއްތޯ އެ؟ މި އަޅުގަނޑުމެން ދެން މިހާރު މި ވިސްނުން މި ގެންގުޅެނީ މި ކުރީ ދުވަސް އަޅުގަނޑުމެން އިއުލާން ކުރެވުނު މި ރަށްތަކަކީ ނުވަތަ ދަނޑުތަކަކީ ހަމަ ފީފާ އެޕްރޫވްޑް ދަނޑުތަކެއް. އަޅުގަނޑުމެންގެ ޕްރީމިއާ ލީގު ވެސް އަދި ހަމަ އޭއެފްސީ ނުވަތަ ވޯލްޑް ކަޕް ކޮލިފައިން މެޗްތައް ވެސް މި ދަނޑުތަކުގަ ކުޅެވިގެން ދާނެ. އެހެންވީމަ ވަރަށް ގިނަ ސަރަހައްދުތަކެއްގަ މި ދަނޑުތައް އެޅިގެން ދިޔުމަކީ އަޅުގަނޑުމެންނަށް މުސްތަގްބަލްގަ މިފަދަ ކަމެއް މެދުވެރި ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ވެނިއުތައް ވެސް ހަމަ ބަދަލު ކުރެވިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ މިހާރު ހަމަ ގާތްގަނޑަކަށް ނިމުމުގެ މަގުމަތީ މިއޮތީ ވިލިމާލެ ދަނޑު. މި ދޭތެރެއިން ހަމަ މިއާ މަޑުޖެހުމަކާ އެއްކޮށް ކުޑަކޮށް މަޑުޖެހިފަ އޮތީ. އެހެންނަމަވެސް ކުރިން ރޭވިފަ އޮތީ މޭ 6 ވަނަ ދުވަހުގަ ދަނޑު އެއްކޮށް ނިންމާ ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ބޭއްވުމަށްޓަކާ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މި މަހުގެ ފަހުކޮޅަށް މަޑުޖައްސާލާފަ މިއޮތީ ހުޅުވުން. އެއީ މި ހުރިހާ ކަމަކުން ސަލާމަތްވުމަށް ފަހުގަ ދަނޑު ހުޅުވަން. އެހެންވީމަ މި ވިލިމާލޭގަ އެޅިގެންދާ ދަނޑަކީ ވެސް އަޅުގަނޑުމެން މުސްތަގްބަލުގަ ހަމަ މި ޕްރީމިއާ ލީގް ވެސް ހަމަ މި ދަނޑުގަ ކުޅެވިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ އޭއެފްސީ ނުވަތަ ވޯލްޑް ކަޕް ކޮލިފައިން ކަހަލަ އެއްޗެއް ކުޅެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން ބޭނުންވެއްޖެ ހިނދެއްގަ މި ދަނޑު އޮންނާނެ. މި ދަނޑުގައި ހަމަ ހުރިހާ ވަސީލަތެއް އިރާދަކުރެއްވިޔާ ހުންނާނެ. ރޭގަނޑު ކުޅެވޭ ވަރަށް މި ފީފާ ގަބޫލުކުރާ ސްޓޭންޑަޑަށް ލައިޓުގެ އަލިކަން ވެސް ހުންނާނެ. އަދި މި ޗޭންޖިން ރޫމާ މި ހުރިހާ އެއްޗެއް ހަމަ މި ދަނޑުގަ އެކުލެވިގެން ވާނެ. ހަމައެކަނި އަންނަ މަދު ނުވަތަ އުނިކަމަކަށް އަންނާނީ މި ސިޑިބަރި ނުވަތަ ސްޕެކްޓޭޓާސް ވަދެގެން ތިބޭނެ ތަންތަން މިވަގުތު ނެތި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނުމުގަ އެބަ ހުރި ވިލިމާލެ ދަނޑުގަ ހަމަ މި ސްޕެކްޓޭޓަރ އޭރިއާތަކެއް މުސްތަގްބަލުގަ ހަމަ ލުން އެކި ފޭސްތަކަށް ބަހާލައިގެން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ މި ކުރިއަށް އޮތް ތަނުގަ ވަރަށް ގިނަ ޕްރިމިއަރ ލީގް މެޗްތައް ހަމަ މި ދަނޑުގަ ކުޅެވިގެން ދާނެ. މި އެހެމަ ބައްސާމްގެ ވިސްނުމަކީ މި މާލޭގަ މި ކުޅޭ، ދެން މާލެ ނޫން ދެން ކުޅެނީ އައްޑޫގަ އެހެންތޯ؟ އަދި މިހާތަނަށް އޭއެފްސީ ކަޕްގެ މެޗްތައް، ބޮޑެތި މެޗްތައް އެހެމަ މި ދަނޑުތަކުގަ ކުޅުންތޯ އެހެންތޯ؟ މިހާރު އަޅުގަނޑުމެން 2023-24 ޕްރިމިއަރ ލީގު ވެގެން ދާނީ މި ދަނޑުތަކުގަ ކުޅެވިގެން ދާނެ. އިނގޭތޯ؟ އޭރުގަ އޭގެ މާނަޔަކީ މި ވީކެންޑެއް ނުވަތަ އަޅުގަނޑުމެން ދެން އޭރުގަ ތާވަލް ކުރާ ގޮތަކަށް މެޗްތައް ކުޅެވޭނެ ވަކި ދުވަސްތަކެއް އަޅުގަނޑުމެން ހަދާނެ. އެ ދުވަސްތަކުގަ ހަމަ ހޯމް އެންޑް އަވޭކޮށް ކުޅޭނީ މި ޕްރިމިއަރ ލީގް. އޭގެ މާނަޔަކީ މާލޭގަ މިވަގުތު މި މާޒިޔާ ވެސް ހަމަ އައްޑޫ ނުވަތަ ނޫނަތޮޅު ވެސް ދާން ޖެހިދާނެ އޭގަ ކުޅެން ޖެހޭ ބަޔަކާ މި ކޮން ބައެއްކަން އެނގޭ ކަމަށް ވަންޏާ. އެ ދުވަސްވަރު ނުވަތަ އެ ދެ ދުވަހެއްގަ އަޅުގަނޑުމެން މެޗްތައް ކުޅޭ ކަމުގަ ވާނަމަ، އެ ދެ ދުވަހެއްގަ ހުރިހާ ސަރަހައްދެއްގަ މެޗް ކުޅެވިގެން ދާނެ އެއްވަގުތެއްގަ. އޭގެ މާނަޔަކީ މި ހޯމް އެންޑް އަވޭކޮށް މި ކުޅެނީ. އެހެންވީމަ ހޯމް އެޑްވާންޓޭޖް ހަމަ ރަށްރަށުގެ ޓީމްތަކަށް ލިބިގެން ދާނެ، ހަމަ މާލޭގަ ކުޅުމެކޭ ތަފާތެއް ނާންނާނެ. ދެން އަދި މީގަ އިތުރަށް މި ޕްރިމިއަރ ލީގް މި ދިގުދެމިގެން ނުވަތަ ގިނަ އަހަރުތަކެއް ދެމިގެން ދާކަމަށް ވާނަމަ، މިއަށް އަންނަ ބަދަލުތައް އިނގޭތޯ އަތޮޅު ތެރޭގެ ގިނަ ޓީމްތަކެއް ޕްރިމިއަރ ލީގަށް ތިބޭ ކަމުގަ ވާނަމަ، އަދި އަތޮޅު ތެރޭގެ ކުޅޭ މެޗްތައް އިތުރަށް ގިނަވެގެން ވެސް ދާނެ. އެއީ ކޮންމެ ގޮތެއް ހޯމް މެޗް ހަމަ އިންނާނީ އެ ބައެއްގެ ރަށު ދަނޑުގަ ކުޅޭނީ ނުވަތަ ރަށު ދަނޑު އެ އިންނަ މި ފެންވަރަށް ނެތްކަމުގަ ވާނަމަ، ހަމަ އެ ބޭފުޅުން ނިންމާ ހޯމް ވެނިއުއެއްގަ ކުޅެވިގެން ދާނެ. އެހެންވީމަ މި ދަނޑުތައް ހެދިގެން އެބަ ދާންޖެހޭ. އަޅުގަނޑުމެން މި ދަނޑުތައް މި ހަދަނީ ހަމަ އަޅުގަނޑުމެންގެ ޕްރިމިއަރ ލީގް އަދި ހަމަ އޭއެފްސީ ނުވަތަ އެ ވޯލްޑް ކަޕް ކޮލިފައިން ކަހަލަ މި މެޗްތައް ހަމަ ކުޅެވޭ ފެންވަރަށް އިރާދަކުރެއްވިއްޔާ. އަދި މި ބައްސާމް ދެން ވަގުތުސް ކުޑަތަމުން ދާތީ އެކީގަ މި އިވޭ ކޮންމެ އަޑެއްގެ ވާހަކަ ދައްކާލުމަކީ ވެސް މުހިއްމު ކަމެއް. ދެން ކޮންމެ އަޑެއް ނޫން އެހެންތޯ؟ އެހެންނަމަވެސް، އެފްއޭ ކަހަލަ ބޮޑު މުއައްސަސާއެއް، ރާއްޖޭގެ އެންމެ ގިނަ ބައެއްގެ ލޯބި އޮންނަ މުއައްސަސާއެއްގެ ހުންނަ ވެރިއެއްގެ ބެހޭގޮތުން ވާހަކަ އަޑުއިވެންޏާ ވާހަކަ އަޑުއަހާ ދައްކާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ބައްސާމާ ބެހޭގޮތުން މި ދާދި ފަހުން މި ނެރުނު ލިސްޓެއް އިނގޭތޯ؟ އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ލިސްޓެއް މި ކިޔާ. ދެން ވަރަށް ބޮޑު ލިސްޓަކަށް ވެގެން މިދިޔައީ. އެހެންނަމަވެސް އެއީ ގާނޫނީ ގޮތުން ބުރަދަން ހުރި ލިސްޓެއް ނޫން ކަމަށް ބައެއް ފަރާތުން ފާހަގަކުރޭ. އެހެންނަމަވެސް ބައްސާމުގެ ނަން އެބަ އިން އެ ލިސްޓުގަ ވެސް. ދެން ކިހިނެއްތޯ އެ؟ އާދެ، މި އަޅުގަނޑަށް ހަމަ އެބަ އިނގޭތޯ، މި އަޅުގަނޑު އޭރުގަ މި ބޭފުޅެއް ވިދާޅުވެގެން އަޅުގަނޑު ޑޮލަރު ގަތުމަށްޓަކާ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއް އޭރުގަ ހަމަ މިހާރުގަ ވެސް މި އަޙްމަދު އަދީބަކީ. ދެން އަޅުގަނޑު ހަމަ ގުޅާލާފަ މި އެހީ މި ޑޮލަރުކޮޅެއް ލިބެން އެބައޮތްތޯ، މި ޓޫރިޒަމް މިނިސްޓަރަކަށް އޭރު ހުންނެވި. ދެން ހަމަ ވިދާޅުވި މި އެބަހުއްޓޭ ލިބެން މި ތިމަންނަޔަށް މި ވާ ރުފިޔާ ލިބުމާއެކީގަ ތިމަންނަ ދޭނަމޭ. ދެން އަޅުގަނޑު ހަމަ ރުފިޔާ ދިނުމާއެކީގަ އަޅުގަނޑަށް ލިބުނީ ޗެކެއް. ދެން އެ ޗެކް އަޅުގަނޑުގެ ނަމުގަ އޮތީމަ އަޅުގަނޑުގެ އެކައުންޓަށް ޖަމާކުރާނެ، އެއަށްފަހުގަ ޓްރާންސްފާ ކުރެފަ އޮންނާނެ. ދެން އޭރަކު އެއްވެސް ފަރާތަކަށް ނޭނގޭނެ އެސްއޯއެފް ކިޔާ ކުންފުންޏަކީ މި ކަހަލަ ފައިސާތަކެއް ގެންގުޅޭ ތަނެއް. ހަމަގައިމުވެސް އަޅުގަނޑަށް އެކަން އިނގުން ނަމަކާ އެކަމެއް ނުކުރާނެ. ދެން އަޅުގަނޑު މި ކުރީ ޑޮލަރ ޓްރާންސެކްޝަނެއް. މި އަޅުގަނޑު ރުފިޔާ ހަމަ ދީފަ ހުންނާނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ޗެކް ލިބި ހަމަ އެ ބޭނުންވާ ފަރާތަކަށް އަޅުގަނޑު އޭގެ ޓްރާންސްފާ ވެސް ހަދާފަ ހުންނާނެ. އެހެންވީމަ އޭގަ އޮތް އަދަދާ ހަމަ އެއްވަރަށް އަޅުގަނޑަށް އެ ޑޮލަރު އަޅުގަނޑުގެ އެކައުންޓަށް ވަދެފަ ހުންނާނެ. އެއީކީ ހަމަ އަޅުގަނޑު ދެބަސްވާނެ ކަމެއް ނޫން. ދެން އެހެންނަމަވެސް އެއީ އަޅުގަނޑު މި ދެންނެވިހެން މި ބޭރުގަ ހުރި ފަރާތެއް ޑޮލަރު ބޭނުންވެގެން އަދި ކިޔަވަން ހުރި މި ފަރާތެއް މި ސްކޫލްގެ ކޯސް ފީ ދެއްކުމަށްޓަކާ ބޭނުންވި ފައިސާ. އެހެންވީމަ އަޅުގަނޑު ގުޅާލީމަ އަޅުގަނޑަށް އޮތް ގޮތަކުން ހޯދެން އޮތް ގޮތަކަށް އަޅުގަނޑު ހުރި މި ރައްޓެއްސަކަށް ގުޅަން ހޯދި. އެހެންވީމަ އެ ވަގުތު އެއީ އެކަހަލަ ކުންފުންޏެއް ކަމަށް ވާނަމަ އަޅުގަނޑު އެ ޗެކެއްގަ އަތްވެސް ނުލާނަން ނުވަތަ އަޅުގަނޑުގެ އެކައުންޓަކަށް ޖަމާއެއް ވެސް ނުކުރާނެ. އެހެންނަމަވެސް އެއީ އެ ވަގުތު ކަން އޮތް ގޮތް. އެހެންނަމަވެސް މިއަދު އެކަން އިނގުން ނަމަ އަޅުގަނޑު ދަންނަވާނެ މިއަދަކު އަޅުގަނޑު އެއަކު އަތެއް ނުލާނެ. އެމަ ޑޮލަރުގެ މުއާމަލާތެއް ހިނގި ޓްރާންސެކްޝަނެކޭ އެއީ ވަކި ހިޔާނާތުގެ ފައިސާ ނުޖެހޭނެ ކަމުގެ ޔަގީންކަން ފުޓްބޯޅައަށް ދެވޭ. އެ ޔަގީންކަން އަޅުގަނޑު ހަމަ ހުރިހާ ފަރާތަކަށް ދޭނަން. މިވަގުތު ވެސް އަޅުގަނޑަށް ހަމަ ދޭތެރެ ދޭތެރެއިން ތުހުމަތު ކުރެވޭ އެފްއޭގަ ވަރަށް ގިނަ ކަންކަމުގަ ހަމަ ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މިވަރަށް ފެސިލިޓީސްތައް ޑިވެލޮޕް ކުރުމާ، ނެޝަނަލް ޓީމްތަކަށް އިތުރު ކޭމްޕްތައް ހޯދުމާ، އަދި ކްލަބްތަކަށް މިދޭ ފައިސާތަކާ ހުރިހާ ކަމެއް ބަލާފިޔާ، ތިޔަކުން އަޅުގަނޑު ޖީބަށްލާނެ އެއްޗެއް ނޯންނާނެ، އަޅުގަނޑު ޖީބަށްލާފިޔާ އެކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ، މީ އަޅުގަނޑު ހަމަ ޔަގީންކޮށްދޭން ހަމަ މުޅި ފުޓްބޯޅަ އާއިލާ އަދި ފުޓްބޯޅަ އާއިލާ ހުރިހާ ބޭފުޅުންވެސް މިކަން އެނގިގެން ދާނެ. އެއްވެސް ވަރަކަށް ހިޔާނާތުގެ ކަމެއްގަ އަޅުގަނޑު ބައިވެރިވެސް ނުވާނަން، އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނެއްގަވެސް ނުވާނެ. މި މާޒީގަވެސް ވެފަކާ ނޯންނާނެ. އާދެ، މި ބަސް ނިންމާލަން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަތަ؟ މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހުރިހާ ކްލަބްތަކަށް ވެސް އަދި ހަމަ ކުޅުންތެރިންނަށް އަދި ހަމަ އާއްމު ރައްޔިތުންނަށް ވެސް މި ހާލަތުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ހިނގާށޭ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް އަޅާ މީގެން ސަލާމަތް ފަހުގަ އަޅުގަނޑުމެން އާ ނޯމަލްއަކަށް ނުވަތަ ދިރިއުޅުމަކަށް އެނބުރި ރުޖޫޢަވާން އެބަ ޖެހޭ. އެއަށް ފަހުގަ ނޫނީ އަޅުގަނޑުމެން އެއްވެސް ބަޔަކަށް އަޅުގަނޑު ބޭނުންވާ ގޮތަކަށް ކަންކަން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ އެޗްޕީއޭ އަދި ސަރުކާރު އެ ވިދާޅުވާ ހަމަ ފިޔަވަޅުތަކަށް ހަމަ ވަރަށް ބޮޑަށް ވިސްނައިގެން އެކަމަށް ހަމަ ފޮލޯކޮށް އަޅުގަނޑުމެން މީގެން ސަލާމަތްވާން ހުރިހާ މަސައްކަތް ކޮށްދިނުން ހަމަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބައްސާމް. މި ކުޅިވަރަށް އަދި ފުޓުބޯޅައިގެ ވަރަށް މުހިންމު ވާހަކަތަކެއް ތި ހިއްސާކުރެއްވި. އަދި ހަމައެއާއެކީގަ ކުރިއަށް އަޅުމެން އަޅާނެ މުހިންމު ފިޔަވަޅުތައް ވެސް ފާހަގަ ކުރައްވައިފި. ދެން އޮތީ ގައުމީ ޓީމު. އެހެންތޯ އަޅުމެން ހުރިހާ އެންމެންގެ ދުޢާއަކީ ގައުމީ ޓީމު ޗައިނާގަ މި ކުޅޭ ތިން މެޗު އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހޯދައިގެން މި ފުޓުބޯޅައަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބައްސާމް. އަދި މިހާ ހިސާބުން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާނީ. ފުޓުބޯޅައިގެ ވަރަށް މުހިންމު ވާހަކަތަކެއް އަޅުމެންގެ މި ޕްރޮގްރާމަށް ބެލުންތެރިންނަށް އަޑުއިވިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.